ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิด เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเสาของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้เตรียมพร้อมเรียบร้อย ได้เสื้อกันหนาว ได้เสื้อกันฝนครับ ได้น้ำขวดน้อย ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่าการ์ดตก หลังจากนั้นหอบเอาข่าว ข่าวอุทาหรณ์สอนใจ ได้ขาทุเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมา ท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ 26 องศา 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 28 เปอร์เซ็นต์ครับ 28 เปอร์เซ็นต์ มีเมฆมาก แต่ว่าช่วงประมาณ 7 โมง 8 โมง โอกาสฝนตกถึง 38 เปอร์เซ็นต์ รอบค่ำรอบดึก รอบบ่ายบ่เท่าใดครับ รอบบ่ายประมาณ 9 เปอร์เซ็นต์ ช่วง 13 นาฬิกาฮอด 4 โมงแลงเหลืออยู่ 9 เปอร์เซ็นต์ แต่ว่ารอบค่ำรอบดึก ทุ่ม 1 เป็นต้นไป 65 เปอร์เซ็นต์ ตลอดเส้นทางจนซอดแจ้งจ่างป่าง นี่คือเวียงจันทน์ ศรีเชียงใหม่ เหลียวเห็นกันครับ สีชมให้เวียงจันทน์เหลียวเห็นกัน ไปพุ้นกินปลามาพี้กินข้าวฟัง 96.5 เสียงจากบ้านหม้อแดนสยาม คือกันครับ ทุกตรอกซอกฮอมทุกเมืองทุกแขวง พี่น้องฟังอยู่ต่างอำเภอต่างจังหวัดต่างประเทศ ทั้งไลฟ์สดเฟซบุ๊กทั้งออนไลน์พร้อม ขอบบุญขอบคุณอีกเทื่อหนึ่ง ช่วงเทศกาลเข้าพรรษา งดเหล้าเข้าพรรษา จะได้พักร่างกายของแท้เฮาเจ้าข่อยครับ พัก 3 เดือน ตาหลวงพี่หลวงพ่อท่านพระครูเพิ่นก็จำพรรษาอยู่วัด ศึกษาธรรมะ ศึกษาทุกอย่างทุกแนวครับ ศึกษาทุกอย่าง สร้างวัดวาอารามต่างๆ มีเวลาอยู่วัดเพิ่นว่า นี่คือเทศกาลเข้าพรรษา มื้อนี้วันเข้าพรรษาสมบูรณ์แบบครับ เพราะฉะนั้น หลวงพี่หลวงพ่อท่านพระครูครับ พระสงฆ์หยุดไปหั้นมานี่ หยุดเดินทาง เพื่อว่าป้องกันบ่ให้หลวงพี่หลวงพ่อพระสงฆ์เดินทางสมัยโบราณโบราณคือบ่ให้ไปเหยียบข้าวเหยียบน้ำเหยียบน้ำคันแทนออกแทนา เพราะว่าสมัยก่อนถนนบ่ดีครับ ถนนบ่ดี ย่างลัดป่าลัดท่งไฮ่ท่งนาไปครับ นี่สัตว์เล็กสัตว์น้อย พวกมดหนูปูปีกะล้มหายตายจาก เพราะว่าเป็นหน้าฝน เพราะฉะนั้นช่วงนี้เป็นช่วงสมัยโบราณโบราณคือ ช่วงที่พระสงฆ์ทุกรูปจะได้หยุดพัก ทบทวนวินัย ทบทวนปฏิบัติธรรมร่วมกัน สืบสานประเพณี คือจั่งแท้เจ้าข่อยก็สืบสานประเพณีช่วงเทศกาลเข้าพรรษา ได้เฮ็ดบุญ ได้ให้ทาน และก็รักษาศีลอย่างต่อเนื่อง ประมาณนั้น งดเหล้าเข้าพรรษา 15 ค่ำ 8 ค่ำ พ่อตู้แม่ใหญ่ก็ไปจำศีลภาวนาอยู่วัด นี่คือช่วงเข้าพรรษาตลอด 3 เดือน 90 มื้อครับ เอามาเว้าสู่กันฟัง ปีนี้ตรงกับมื้อนี้พอดี 30 กรกฎาเนาะ พี่น้องที่ฟังอยู่ทุกหม่องทุกบ่อนครับ มื้อวานไปเฮ็ดบุญหลายวัด วัดบ้านใดก็อย่าลืมวัดบ้านเจ้าของครับ มื้อวานพี่น้องป๊าดโธ่ ไปเฮ็ดบุญหลายคักแล้วเนี่ย ขนาดฝนตกมื้อวานนี่ครับ ก็ยังไปหลายวัด เดี๋ยวจะเว้าสู่ฟังในช่วงต่อไป ด้วยความปรารถนาดีกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย บ่ว่าออกพรรษา บ่ว่าเข้าพรรษา ยามใดก็อย่าลืมบ่ได้ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด โดยเฉพาะพี่น้องเป็นริดสีดวงทวาร อย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่าย กล่องเปล่ากับเปล่า 1 กับ 1 กล่อง ถือมาแลกเสื้อ เดี๋ยวนี้ได้ทาง 96.5 มาเดี๋ยวนี้ได้เดี๋ยวนี้ บ้านหม้อซอย 10 นั่นคือสามก๊กดาบ 500 แบบแคปซูลกินง่าย นอกจากนั้นอยากได้ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจครับ ทางเวียงจันทน์ศูนย์ใหญ่อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วง หรือว่าอยากได้สามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องเวียงจันทน์ กล่องเปล่ากับเปล่า 1 กับ 1 กล่อง แลกเสื้อได้ 1 ตัว เสื้อตัวโก้ตัวงามพร้อมอีกต่างหาก ก็ไปเอาได้อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วงได้คือกัน แต่ว่าทุกร้านขายยาทั้งเวียงจันทน์มีขาย เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด อยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ บ่ว่าเข้าพรรษา ไปเอาได้อยู่ห้างขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง อยากได้น้ำปลาแดกแซ่บนัวครัวอิ่มพุง พี่น้องทั้งเวียงจันทน์ พ่อค้าแม่ขาย โทรเบอร์นี้โลด 55202820 55202820 ข้ามมาทางสีชมใหม่บ้านเฮาครับ มื้อนี้คลินิกนายแพทย์จามิกรประจำมื้อวันพฤหัส คุณหมอดอด ดูแลพี่น้องเจ็บไข้ได้ป่วย เป็นหวัดเป็นไอเป็นไข้เป็นหนาว ฝั่งตรงข้ามบิ๊กซีสีเชียงใหม่ครับ คลินิกนายแพทย์จามิกร อยู่ตรงข้ามบิ๊กซีสีเชียงใหม่ พี่น้องเห็นบิ๊กซีสีเชียงใหม่ปั๊บ เดี๋ยวเบิ่งฝั่งตรงข้าม จะเห็นรถคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ดูแลพี่น้องเจ็บไข้ได้ป่วยตลอด บ่ว่าในพรรษาออกพรรษายามใดก็ตาม นี่คือคลินิกใกล้บ้าน คลินิกนายแพทย์ระดับปริญญา ตรวจรักษาโรคทั่วไป คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ตำแหน่งปัจจุบันผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ มั่นใจไปใช้บริการ ค่ายุกค่ายากะถืก ค่ารักษากะสบายใจพร้อม หลวงพี่หลวงพ่อ 8 ค่ำ 15 ค่ำ รักษาฟรี รักษาฟรีครับ ยกเว้นสองโรค ความดันเบาหวาน ไปใช้บริการได้ คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี ออกจากคลินิกนายแพทย์จามิกรครับ บ่ว่าในพรรษาออกพรรษายามใดก็ตาม ยามฟ้ายามฝนยามฮ้อนยามหนาวครับ อยากได้เนื้อสดๆ อย่าลืมอูดเนื้อสดทางโค้งบ้านพันพร้าวก็แล้วกัน เอาไปงานดองงานแต่งแถมพร้อม ต้องอูดเนื้อสดทางโค้งบ้านพันพร้าวกับเสี่ยอูดใจเกินล้านคูณสอง แถมหลายคัก มักเนื้อลาบเนื้อก้อย มักเนื้อซุมเนื้อแซว เนื้อปิ้งเนื้อย่าง แม่นเบิดพี่น้อง อูฐเนื้อสด ทางโค้งบ้านพันเผ่า ไม่ผิดหวังครับ อยากได้หนังไปฉาย บ่ว่าหนังงานบุญงานบวชงานหยังกะอย่า สารพัดงานที่พี่น้องต้องการหนังประหยัดค่าใช้จ่าย บ่มีการตีกันอยู่หน้าฮ้านพร้อม อีกต่างหาก ไปเอาหนังอยู่ไสครับ งานบางานบนพร้อม ราคาถูกพร้อม แอร์ภาพยนตร์ บ้านหัวทรายครับ บ่ผิดหวัง ไปบ้านหัวทรายถามหาโลด แอร์ภาพยนตร์ บ้านหัวทรายครับ บ่ต้องไปจ้างหนังฮอดเมืองอุดร เสียเวลาพี่น้อง หม่องนี้ก็หนังเรื่องเดียวกัน จอใหญ่จอโค้งเรดาร์พร้อมอีกต่างหาก ออกจากแอร์ภาพยนตร์บ้านหัวทราย อยากติดตั้งแอร์บ้าน อยากติดตั้งแอร์บ้านให้สำนักงาน อบต. เทศบาล แอร์วัดวารามต่างๆ ติดตั้งแอร์บ้าน อย่าลืมครับ มื้อนี้ราคาถูกได้ของแถม ติดตั้งแอร์บ้านยี่ห้อใดก็อย่า ได้ของแถม น้อยใหญ่ไปเบิ่งเอา แอร์เก่าแลกแอร์ใหม่ได้ราคาดี ไปร้านเต่าทอง 24 กับเจ๊เต่า ร้านเต่าทอง 24 น. เห็นแยกไฟแดงนาโมง แยกไฟแดงนาโมง ห่างจากแยกไฟแดงนาโมงเข้าเมืองท่าบ่อ 300 เมตร ด้านซ้ายมือตึกสีเหลือง ออกทางออกก็มีตึกสีเหลืองทั้งด้านซ้ายมือ แล้วก็ด้านขวามือก็ตึกสีเหลืองนั่นแหละครับ ร้านเต่าทอง 24 อยู่หั่น ถ้าเข้าไปทางซ้ายมือก็สีเหลือง ทางขวามือก็ตึกสีเหลืองตรงข้ามกัน นั่นแหละครับ ร้านเต่าทอง 24 อยู่หั่น พี่น้องไปใช้บริการก็ได้ อยากติดตั้งแอร์บ้านได้ของแถมมีหม่องเดียว ต้องเต่าทอง 24 เปิดบริการซุมื้อ บ่มีมื้อเข้าพรรษาออกพรรษาครับ บ่มีเสาร์อาทิตย์ บ่มีมื้อหยุด เปิดตลอด เต่าทอง 24 น. จำหน่ายขายเครื่องดื่ม เจ้าเก่าเจ้าเดิมที่พี่น้องฮู้จัก หลายคนเต่าทอง 24 น. กับร้านเต่าทอง 24 อันเดียวกันบ่ อันเดียวกันครับ อันเดียวกัน นี่คือเอกลักษณ์ของร้านเต่าทอง 24 เจ๊เต่าคนกองนาง คนใจดีใจบุญพร้อมอีกต่างหาก ได้ยินแล้วก็บอกต่อๆ กันไป ติดตั้งแอร์บ้านมื้อนี้ต้องยกให้เต่าทอง 24 ได้ของแถมครับ แต่ว่าลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้านประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ 13 สาขาวิชา สนุกเลือกเรียนครับ มักสาขาใดไปว่ากัน จบ กศน. จบจากโรงเรียนปริยัติ จบจากสถาบันการศึกษาต่างๆ ย้ายมาจากหม่องอื่นก็ได้ ปี 1 มาเข้าปี 2 ปี 2 มาเข้าปี 3 ครับ ปวช ปวช พี่น้อง ถ้าเรียน 5 ปีได้ ปวส จบมาเนี่ย โอ้ย สบายใจ เฮ็ดงาน อบต. เทศบาล อยากสมัคร สท. ก็ยังได้ อยากสมัคร อบต. ก็ได้ อยากสมัครกำนันผู้ใหญ่บ้านได้เบิด จบจากนี่โลด วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ นี่คืออนาคตของลูกของหลาน เรียนใกล้บ้านประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ แต่ว่าราคายางครับ ราคายางช่วงเข้าพรรษาก็ราคาได้มาตรฐานถืกใจคนสวนยาง แต่ว่าน้ำยางไหลบ่คัก ไหลบ่ดี ไหลบ่ถืกใจคนสวนยาง อย่าลืมใส่นาโนบลู นาโนบลู อ้ายของนาโนพลัส อ้ายของบิ๊กซันครับ สามอ้ายน้อง ดูแลพี่น้องคนสวนยาง ยาทาหน้ายางสูตรสามพลังก็ว่าได้ โดยเฉพาะนาโนบลูกำลังแถมเสื้อ ซื้อ 1 ขวดแถมเสื้อ 1 โต ซื้อ 10 ขวดแถมเสื้อ 10 โต นาโนบลู นาโนพลัส บิ๊กซันครับ มีจำหน่ายขายกันอยู่ไส ใกล้หม่องใดใช้บริการหม่องหั้น ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ โพธิ์ตาก ร้านเกษตรบ้านไร่ อำเภอท่าบ่อ ทวนการเกษตร สังคม สังคมการเกษตรบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ อำเภอน้ำโสม สองร้านนำกัน สิริวัฒนา และก็ร้านพีเอสน้ำโสม ตัวแทนจำหน่ายนาโนบลูกำลังแถมเสื้อ ย้านเบิดเขตก่อน พี่น้องฟ้าวไปเอาด่วน นาโนพลัส บิ๊กซัน สามอ้ายน้อง เพิ่มน้ำยาง หน้ายางนิ่มกรีดง่าย ถืกใจคนสวนยาง ใกล้หม่องใดใช้บริการหม่องหั้น เอาละครับ สำหรับสภาพดินฟ้าอากาศเช้ามื้อนี้ อุณหภูมิเปรียบเทียบบ้านเฮาเดี๋ยวนี้ครับ เดี๋ยวนี้ทางศรีเชียงใหม่ 26 องศาเซลเซียส โอกาสฝนตก 24 เปอร์เซ็นต์ ยามมื้อเช้า 24 เปอร์เซ็นต์ แต่ว่าประมาณ 9 โมง 10 โมง 40 เปอร์เซ็นต์ครับ 40 เปอร์เซ็นต์ พี่น้อง หลายเด้ แต่ว่ารอบค่ำ รอบบ่ายบ่ปานใด รอบบ่ายพอไปมาหาสู่กันได้ ตั้งแต่บ่ายโมงหา 16 นาฬิกา ประมาณ 10 เปอร์เซ็นต์ครับ แต่ว่ารอบค่ำปั๊บ ทุ่มหนึ่งเป็นต้นไป 7 โมงยามมื้อคืนครับ 65 เปอร์เซ็นต์ ตลอดเส้นทาง ประมาณนี้ นี่คือเวียงจันทน์ ศรีเชียงใหม่ เหลียวเห็นกัน อุณหภูมิส่ำกันเป๊ะ บ้านใกล้กัน เอาละครับ พาพี่น้องไปเที่ยว ผาตากเสื้อ จักหน่อยทางผาตั้งผาตากเสื้อ ผาตั้งผาตากเสื้อ น้ำตกธารทองครับ น้ำหลายพี่น้อง อย่าฟ้าวไปลง อย่าฟ้าวไปเล่นน้ำก็แล้วกัน น้ำหลาย ย้านน้ำป่าไหลหลาก ผาตากเสื้อครับ ผาตากเสื้อว่าจะได้เดี๋ยวนี้ครับ อุณหภูมิเย็นสบายๆ 25 องศาครับ นี่คืออุณหภูมิทางผาตากเสื้อ เย็นกว่าภาคพื้นดินอยู่ 1 องศา 25 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ทางผาตากเสื้อ 23 เปอร์เซ็นต์ครับ ประมาณ 9 โมงกว่าถึง 10 โมง 45 เปอร์เซ็นต์ รอบค่ำรอบดึก 65 เปอร์เซ็นต์ ท่อกันเป๊ะกับภาคพื้นดิน มีเมฆมากยามมื้อเช้า เดี๋ยวนี้ทางผาตากเสื้อ ไปยามทางภูเรือจังหวัดเลยจักหน่อย ภูเรือเช้ามื้อนี้ครับ ทางภูเรือจังหวัดเลยเช้ามื้อนี้ โอกาสฝนตก 47 เปอร์เซ็นต์ แต่ว่าประมาณ 7 โมงเช้า โอกาสฝนตก 52 เปอร์เซ็นต์ รอบบ่ายลดลงมาเหลืออยู่ 19 เปอร์เซ็นต์ 16 เปอร์เซ็นต์ครับ รอบค่ำหน่อยกว่าทางบ้านเฮา รอบค่ำครับ รอบค่ำถือว่าฝนบ่หลาย สู้ทางศรีเชียงใหม่เวียงจันทน์บ่ได้ นั่นคือทางภูเรือ แต่ว่าก็เตรียมไปนำครับ เสื้อกันฝน ฮ่มกันฝน เตรียมไปพร้อม บ่เสียหลาย ใส่รถไปนำครับ ถ้าเดินทางไปทางภูเรือจังหวัดเลยเช้ามื้อนี้ครับ หลังจากนั้นจากทางภูเรือพาพี่น้องไปยามทางญี่ปุ่นจักหน่อย ไปเที่ยวทางญี่ปุ่นเช้ามื้อนี้ครับ ญี่ปุ่นเช้ามื้อนี้อุณหภูมิสูงปี๊ดขึ้นไป 8 โมงกว่าแดดจัด 30 องศาเซลเซียส โอ้โห ฮ้อนครับ ถือว่าฮ้อน ฮ้อนแดดจัด 30 องศาเซลเซียส ญี่ปุ่นอากาศฮ้อน โอกาสฝนตกยามมื้อเช้ามื้อนี้ครับ 10 เปอร์เซ็นต์เท่านั้น แต่ว่าช่วงเที่ยง ช่วงค่ำ และก็ช่วงดึกประมาณ 40 เปอร์เซ็นต์ เดี๋ยวก็แฮง เดี๋ยวก็ค่อย ประมาณนี้ นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น อุณหภูมิสูง ฮ้อนกว่าทางบ้านเฮา 30 องศาเซลเซียส นี่คือทางญี่ปุ่นครับ จากญี่ปุ่นไปเบิ่งทางสวิตเซอร์แลนด์จักหน่อย เพราะว่าทีมงานผู้ใหญ่บ้านสี่ก้อนเส้าห้าก้อนเส้านี่ โอ้ เมื่อยแอกแลก กิจการงานสร้างหลาย บ่ได้ไปญี่ปุ่น ให้อ้ายเสียงหมอกลาวไปผู้เดียวซะ ไปกินอาหารญี่ปุ่น นอกจากนั้นครับ ทางสวิตเซอร์แลนด์พี่น้อง ไปยามยุโรปทางสวิตเซอร์แลนด์ เดี๋ยวนี้ตี 1 กว่าครับ ตี 1 กว่า ทางสวิต อุณหภูมิเย็นสบายๆ 23 องศาครับ 23 องศาเซลเซียส ไม่มีฝน 0 เปอร์เซ็นต์ นี่คือทางสวิตทางยุโรป อากาศดี เย็นสบาย 23 องศา ไม่มีฝน นั่นคือทางสวิตเซอร์แลนด์ จากทางสวิต เอาละครับ พาพี่น้องไปทาง ลืมบ่ได้ อ้ายเพ็งหนองแตง เสี่ยสายฝนบ้านโนนขี้เหล็ก นี่ ลาวอยากพาทีมงานไปเที่ยวเชียงขวาง เป็นจั่งใดเชียงขวาง ทุ่งไหหิน เช้ามื้อนี้อุณหภูมิเพิ่นมาตรฐานทางเชียงขวางครับ 19 องศาเซลเซียส 19 องศา เย็นสบายๆ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้เพียง 6 เปอร์เซ็นต์เท่านั้น ฝนหน่อยกว่าทางบ้านเฮา ฝนหน่อยกว่าทางเวียงจันทน์ครับ รอบค่ำ 7 โมงยามมื้อคืน 40 เปอร์เซ็นต์ หลังจากนั้นก็ค่อยลง ค่อยลง สะดวกสบาย หายห่วง แต่ว่าก็เอาฮ่มเอาเสื้อกันฝนใส่รถไปพร้อม บ่เสียหลาย ฝนหน่อยครับ ฝนบ่หลายคือจั่งมื้อวานนี้ นี่คือทางเชียงขวาง เอามาเว้าสู่กันฟังครับ สภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 30 เดือนกรกฎาคม พุทธศักราช 2569 ตรงกับวันพฤหัสบดี แรม 1 ค่ำ เดือน 8 8 สองหน ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้ว่าจะได้วันที่ 30 กรกฎา วันเข้าพรรษาครับ มื้อนี้จัดงานขึ้นบ้านใหม่ดีปานหยัง ฤกษ์งามยามดี จัดงานขึ้นบ้านใหม่ดี ย้ายหม่องอยู่ใหม่ดี แล้วก็ให้ลูกให้หลานไปบวชตั้งแต่มื้อวานหลายวัดครับ อุปสมบทมื้อวานนี้ มื้อก่อนนี้ เพื่อบวชเทศกาลเข้าพรรษาพอดี จัดงานบวชสามเณรมื้อนี้ก็ดีครับ อุปสมบทดี ขึ้นบ้านใหม่ดี ย้ายหม่องอยู่ใหม่ดี ยิ่งนักแล มื้ออื่น วันสิ้นเดือน 31 กรกฎา เปิดสถานบันเทิง เปิดร้านคาราโอเกะ เปิดผับ เปิดบาร์ เปิดไนท์พลาซ่าดี เปิดธุรกิจการท่องเที่ยว สำนักงานการท่องเที่ยวดี เปิดงานด้านศิลปะดี ยิ่งนักแล นั่นคือมื้ออื่น มื้อสิ้นเดือน ตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซั้น หรือว่าเจ้าเลือกสะดวกก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมาย แต่ว่าหลานชาย หลานสาวคลอดมาเมื่อคืนพี่น้องเอ้ย คลอดมาตั้งแต่ 6 ทุ่ม 1 นาที สิบ่ได้ตั้งชื่อว่าเด็กชายพรรษาบ่น้อนี่เนาะ เด็กหญิงพรรษา เด็กหญิงสุพรรษาหยังก็ว่าไป เพราะว่าเกิดมื้อเข้าพรรษาครับ ตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมา คลอดอยู่โรงพยาบาล ฮ้องก็แอะแอะมานี่ โอ้ย พ่อกับแม่ดีใจปานหยัง คนดีใจคักก็พ่อกับแม่ คือพ่อตู้กับแม่ใหญ่ พ่อปู่แม่ย่านั่นดีใจคัก พ่อกับแม่อีก ได้หลานชายหลานสาว ขอแสดงความดีใจนำกันแล้วกัน คลอดอยู่โรงพยาบาล ทุกหม่องทุกบ่อนครับ ยกคลอดอยู่บ่ได้ก็ตามแต่ ตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดมื้อวันเข้าพรรษาครับ เกิดมื้อวันเข้าพรรษา เด็กชายพรรษา เด็กหญิงสุพรรษานี่ก็ว่าไป ประมาณนั้นก็แล้วแต่ตามอัธยาศัยครับ แต่ว่าหลานชายดวงวาสนาว่าจั่งใด อาจารย์พินโย โอ้ อาจารย์พินโยมื้อนี้ขยันครับ นอนดึกลุกเช้า เพราะว่าเป็นมื้อเข้าพรรษา ส่งกันเข้ามาแล้วครับ นั่งสมาธิน้อยหนึ่งครับ เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดเขียดเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง อาจารย์พินโยป้อนกันเข้ามาเดี๋ยวนี้ครับ ป้อนกันเข้ามาบอกว่าจั่งใด ดวงวาสนาบักคำน้อย อ้าว พ่อตู้ตั้งใจฟังจักหน่อย ได้หลานชายหลานสาวครับ ดวงวาสนาบักคำน้อยหลานชายใหญ่ขึ้นมา บันทึกความทรงจำไว้จักหน่อยครับ ใหญ่ขึ้นมาจะเป็นคนรูปหล่อหน้าตาดีใจดี มักทำบุญทำการกุศล หลานชายผู้นี้จะไปเจริญยังบ้านอื่นเมืองไกลห่างจากแดนเกิด เกิดอยู่เวียงจันทน์ไปเจริญ เป็นเถ้าแก่ใหญ่อยู่ทางอัตตปือเชียงขวางหลวงพระบาง เกิดอยู่ทางศรีเชียงใหม่ เกิดอยู่ทางทบ อาจจะไปเป็นเถ้าแก่ใหญ่อยู่ทางภาคเหนือเชียงใหม่ลำปาง ลำพูนประมาณนั้น หรือว่าจะไปเป็นเถ้าแก่ใหญ่อยู่ทางกรุงเทพฯ กรุงไทย ภาคตะวันออก ภาคใต้ ภาคทุกภาค บ่ได้อยู่เฮือนอยู่บ้านเจ้าของเด้อ มรดกตกทอดพ่อแม่หาไว้ให้บ่เอาจักอย่าง ให้เอื้อยให้อ้ายเบิดซุคน ข้อยบ่เอานำหมู่ดอก เพิ่นว่า ใจเกินร้อยเด้ บ่ธรรมดาหลานชายผู้เนี้ย ไปเจริญยังบ้านอื่นเมืองไกลห่างจากแดนเกิด มรดกตกทอดพ่อแม่หาไว้ให้บ่เอาจักอย่างครับ ชีวิตในครอบครัวมีความสุขตามอัตภาพ เป็นคนฮักบ้านฮักครอบครัว มักเรียนหนังสือ จะเป็นคนมีความรู้ความสามารถฝักใฝ่ในศิลปกรรมต่างๆ มักร้องรำทำเพลงหรือว่าการแสดง นักขีดนักเขียน จิตรกร ใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลมปราดเปรียว อายุหลานชายผู้นี้หลายขึ้น จะเป็นคนดี มีทรัพย์สิน และก็ลูกหลานหลาย ประกอบการค้าเป็นล่ำเป็นสัน เป็นคนน่าเชื่อถือยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาว ได้หลานสาวใหญ่ขึ้นมาครับ เว้าเก่งจักหน่อยน่ะ โธ่ พี่น้องเอ้ย คุณตาจ๋า คุณยายจ๋าแล้วครับ นี่คือหลานสาวแล่นนำก้นยาบยาบ สามใบเถาปาน ผอ.ยาวล่ะ นี่คือหลานสาวครับ ใหญ่ขึ้นมาเป็นจั่งใดดวงวาสนาของอีน้อยเฮาครับ ใหญ่ขึ้นมาหลานสาวผู้นี้ ตั้งชื่อไว้หยังล่ะห้วย เอาเด็กหญิงสุพรรษาโลด ก็สิว่าไป ก็แล้วแต่ล่ะครับ เพราะว่าเกิดมื้อเข้าพรรษา เป็นคนหน้าตาดี ใจดี อ่อนหวาน เฉลียวฉลาด มักศึกษาหาความรู้ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้ให้ความเมตตาเกื้อหนุน มีชื่อมีเสียง เป็นที่หมายปองของคนหลายคนครับ ได้คู่ครองที่มีหลักฐานมั่นคง มักเฮ็ดงานที่ใช้สมองและสติปัญญาครับ อนาคตแจ่มใส ชีวิตครอบครัวปกติสุขดี คู่ครองมีหลักฐานมั่นคงยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่นี่แน่ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันพฤหัสครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร เอาผู้ใดเกิดวันพฤหัสตื่นเด้อ เพราะว่าเข้าพรรษาแล้ว นอนดึกลุกเช้า งดเหล้าเข้าพรรษาพร้อมอีกต่างหากพุ้นละ ดวงวาสนาคนเกิดวันพฤหัสมื้อนี้ครับ ทีมงานชมรมสมาคมคนเกิดวันพฤหัสมื้อนี้ ว่าจั่งใดครับ อาจารย์พินโยได้ทำนายทายทักบอกไว้ว่า ตื่นแต่เช้านึ่งข้าวใส่บาตร เพราะว่าเป็นมื้อเข้าพรรษา ด้านความฮัก มีเรื่องง้องอนกันบ้าง ด้านความรักครับ คนเกิดวันพฤหัสมื้อนี้จะมีเรื่องการง้อการงอน งอนตั้งแต่วันอาสาฬหบูชาจนฮอดเทศกาลเข้าพรรษาครับ จักหน่อยหนึ่ง และแต่ว่าจะเข้าใจกันในที่สุด เพิ่นว่า จะเข้าใจกันในที่สุดด้วยดีตลอดไป รายจ่ายส่วนมากจะเป็นค่าภาษีสังคม ซองขาวซองสีชมพู หลายคัก นี่คือส่วนมากรายจ่ายครับ ค่าภาษีสังคมนี่หลาย การบริหารเงินที่ถูกที่ถูกทางเฮ็ดให้ประสบความสำเร็จในชีวิต ควรยืนอยู่บนหลักการและเหตุผลที่ถูกต้อง ฮู้จักผ่อนสั้นผ่อนยาวตามสถานการณ์ โชคดีทั้งคนและก็ทรัพย์สินเงินทองครับ จะได้พ้อครูบาอาจารย์คนดีมีความรู้ ระมัดระวังเอกสารสำคัญตกหล่น หาบ่เห็นหาบ่พ้อ โดยเฉพาะใบขับขี่ แล้วก็บัตรประจำตัว นี่ระมัดระวังครับ อย่าให้หาย อย่าให้ตกหล่น หาบ่เห็นหาบ่พ้อก็แล้วกัน บัตรเอทีเอ็มพร้อม ให้ระมัดระวัง ป้อนเข้าไปในตู้เอทีเอ็ม ได้เงินแล้ว ลืมเอาฮอดบัตรเจ้าของนี่ให้ระวังครับ มีช่องทางในการหารายได้เพิ่มเติม ควรดูแลรักษาสุขภาพเจ้าของให้ดียิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพฤหัสมื้อนี้ อย่าลืมบัตรเอทีเอ็มเด้อ กดเอาเงินเรียบร้อย ได้เงินปั๊บไปออดหลอด หันหลังปั๊บ ลืมฮอดบัตรเจ้าของครับ เอาบัตรให้แหน่ เอาบัตรให้แหน่ ตู้บอกว่าจั่งซั้น แม่นบ่ หรือว่าจั่งใด เสี่ยสายฝนบ้านโนนขี้เหล็ก ให้ระวังจักหน่อย อย่าฟ้าวหันหลัง เอาบัตรเจ้าของไปพร้อม นี่คือดวงวาสนาคนเกิดวันพฤหัส อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ทางเวียงจันทน์ศูนย์ใหญ่อยู่ฮ้านขายยาใสสะอาดตลาดแลงหนองด้วง เวชภัณฑ์ยากาโน ปอกสอบตี้จำกัด พี่น้องมีกล่องเปล่าของสามก๊กดาบ 500 แบบแคปซูลกินง่าย ถือมาแลกเสื้อไปใส่เดี๋ยวนี้ แลกเดี๋ยวนี้ได้เดี๋ยวนี้ มาตอนใดได้ตอนนั้น มาค่ำได้ค่ำ มาเที่ยงได้เที่ยง มาเช้าได้เช้า เวชภัณฑ์ยากาโน หนึ่งกับหนึ่งกล่องครับ หรือว่าแบบเก่าแบบสามก๊ก แบบลูกกลอนสามก๊ก มีรูปเทพเจ้ากวนอู อยู่ในกับในกล่อง สามกับสามกล่อง แลกเสื้อได้หนึ่งโต เสื้องามครับ ใส่ไปเอาบุญได้ ใส่ไปเล่นกีฬาได้ ใส่ไปประชุมสัมมนาได้ เสื้อตัวนี้งามคัก เอา ฟ้าวมาเอาด่วนก็แล้วกัน ผู้ใดจะได้ใส่ก่อนหมู่ครับ ผู้ใดจะได้ใส่เสื้อของเวชภัณฑ์ยากาโน สามก๊กดาบ 500 แบบแคปซูลกินง่ายก่อนหมู่ ฟ้าวมาเอาด่วนก็แล้วกัน ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกเตือนกับบริษัทเวชภัณฑ์ยากาโน ปอกสอบตี้จำกัด คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ เปิดดูแลพี่น้องเจ็บไข้ได้ป่วย ใกล้บ้านนายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ฝั่งตรงข้ามบิ๊กซี ศรีเชียงใหม่ วันนี้ในอดีตครับ ย้อนไป เกี่ยวกับหนังจักหน่อย เมื่อกี้เว้าเรื่องแอร์ภาพยนตร์บ้านหัวทราย อยากได้หนังไปหาแอร์ภาพยนตร์บ้านหัวทรายโลด นี่คือหนังครับ หนังประเทศไทยเรื่องแรก หลายคนจำไว้ เกี่ยวกับเรียนวิชาด้านการสื่อสารครับ เรียนวิชาด้านการสื่อสาร 30 กรกฎาคม วันที่ 30 กรกฎาคม ปีพุทธศักราช 2470 มื้อนั้น หนุ่มน้อยกระดานดำว่าศอกจักรพันธ์ ค้าเข้านี่เกิดแล้วบ่ หือยังบ่เกิดนี่เนาะ ปีพุทธศักราช 2470 ครับ 2470 มื้อนั้นปีนั้น 30 กรกฎา เกิดตั้งแต่ผู้ใหญ่ม่วนบ้านฝางครับ หนังครับหนัง ภาพยนตร์ หรือว่าภาพยนตร์หรือว่าหนังนี่ละ ซึ่งเป็นฝีมือของคนไทยครับ ฝีมือของคนไทยเรื่องแรก ออกฉายสู่สายตาของพี่น้องคนไทยครับ อยู่โรงหนังพัฒนากร กรุงเทพฯ อยู่โรงหนังที่มาตรฐานอลังการสมัยนั้นครับ โรงหนังพัฒนากรทางกรุงเทพฯ ปรากฏว่าได้รับการตอบรับจากพี่น้องจำนวนมาก ฉายจนบ่หวาดบ่ไหวครับ นับว่าเป็นหนังเรื่องแรกที่มีคนไปเบิ่งมากที่สุด ฮือฮากันที่สุดในปีนั้นสมัยนั้น แต่ว่าเป็นหนังเงียบเด้ครับ เพราะว่าบ่เคยเห็น เป็นหนังเงียบ บ่มีเสียงพากย์ บ่มีเสียงพากย์ บ้า อยากให้แอร์ภาพยนตร์บ้านหัวทรายเป็นนักพากย์เบิ่งจักบาทเนาะ สมัยก่อนลาวเป็นนักพากย์เด้อ ตู้แอร์เฮาอะ แม่นบ่ตู้เถิง สมัยก่อนตู้แอร์เป็นนักพากย์เด้ นักพากย์เสียงทองบ่เนี่ย หรือว่าจั่งใด นี่ครับ เป็นหนังเงียบ บ่มีเสียงครับ บ่มีเสียงในฟิล์ม บ่มีเสียงพากย์หยัง ถ่ายเฮ็ดด้วยฟิล์มขาวดำครับ เป็นฟิล์มขาวดำขนาด 35 มม. โดยผลิตทางกรุงเทพฯ กลุ่มเอิ้นว่ากลุ่มกรุงเทพฯภาพยนตร์บริษัท กรุงเทพฯภาพยนตร์บริษัท บริษัทกรุงเทพฯภาพยนตร์ ของพี่น้องตระกูลวสุรัตน์ ของพี่น้องตระกูลวสุวัตครับ นี่คือตระกูลหนังเฮ็ดหนังฉายให้คนเบิ่ง ให้คนไทยได้เห็น หนังเรื่องนั้นชื่อว่าโซ่สองชั้นครับ หนังเรื่องโซ่สองชั้น พี่น้องจำไว้ หนังเรื่องแรกที่คนไทยผลิต หนังเงียบ บ่มีเสียง บ่มีเสียงพากย์เสียงหยัง แต่ว่านั้นก็ โอ้โห คนไปเบิ่งจนนำบ่หวาดบ่ไหวครับ รับเงินนำบ่หวาดบ่ไหว ปาดโธ่ โพดเหลือเนาะนี่เนาะ เอามาเว้าสู่กันฟังครับ 30 กรกฎาคม หนังไทย คนไทยสร้างเรื่องแรก โซ่สองชั้น นี่ออกฉายสู่สายตาของพี่น้องคนไทย ทางโรงหนังพัฒนากรกรุงเทพครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่าจั่งใดครับ อ๋อ นี่ ทาง โอ้ มาแล้วครับ ผู้ซอยผู้ใหญ่บ้านบ้านหม้อหมู่ 8 ตัวนี้ ผู้ซอยผู้ใหญ่บ้านบ้านหม้อหมู่ 8 เอา เดี๋ยวแจ้งให้ทราบในช่วงต่อไปก็แล้วกัน แล้วก็อดบ่ได้คือกันครับ ผู้ซอยผู้ใหญ่บ้านบ้านหม้อหมู่ 8 ผู้ซอยสู้ชาติ ผู้ซอยสู้ชาติผิวบางครับ ซึ่งเป็นผู้ซอยผู้ใหญ่บ้านบ้านหม้อหมู่ 8 เพิ่นมาเฮ็ดบุญ มาเฮ็ดบุญครับ ได้จังหวะและโอกาสพอดี เป็นจั่งใดก็อย่า ให้ผมต่อนำแหน่ ต่อยอดนำแหน่ ได้บุญนำแหน่ ชื่อเสียงจะได้โด่งดังคือจั่งกองเพลเพิ่นว่า แต่ว่ามีข่าวด่วนกันเข้ามาครับ มีข่าวด่วนกันมาฝากหาพี่น้องในเขต ฝากหาพี่น้องในเขตบ้านนาซังน้ำครับ บ้านนาซังน้ำ แถวสำนักงานที่ดินท่าบ่อ แถวบ้านนาซังน้ำ แถววัดท่าบ่อครับ พี่น้องพ่อตู้แม่ใหญ่แม่ป้าพ่อลุงฟังรายการเอิ้นให้ลุกปลุกให้ตื่น อยู่ข้างวัดท่าบ่อ หรือว่าห่างจากวัดบ่ฮอด 100 เมตร 200 เมตร 300 เมตร บ่ฮอดกิโล แถวนั้นครับ ซอยไปเอาบุญจักหน่อย พี่น้องจะได้บุญหลายเด้ ผู้ใดแล่นไปบอกจะได้บุญหลาย ได้บุญหลายกว่าหมู่ เพราะว่าประมาณตี 3 เคิ่งครับ ตี 3 เคิ่ง นี่ที่ผ่านมานะครับ ตี 3 เคิ่งที่ผ่านมา หลวงพ่อฉลวย อาชิตโต วัดโนนหินเสือครับ วัดโนนหินเสือโทรศัพท์มาบอกลูกคณะบอกว่า ซอยแจ้งหาเจ้าของกุญแจแหน่ ว่าซั่นว่า ซอยแจ้งหาเจ้าของกุญแจพวงใหญ่ครับ พวงใหญ่ ไป 30-40 ดอกครับ 30-40 ดอก ลูกกุญแจหั่น แล้วก็เขียนป้ายไว้พร้อม กำกับไว้พร้อม กำกับไว้พร้อมครับ ป้ายห้องน้ำ กุญแจห้องน้ำ กุญแจห้องครัว กุญแจห้องคอม กุญแจกุฏิ ประมาณนี้ จั่งใดก็เป็นของวัด ลูกคณะก็เลยถามหลวงพ่อว่า ทางเจ้าอาวาสวัด ท่านพระครูตรวัตร ตรวัตร มาคารวะหลวงพ่อฉลวยมื้อวานนี้ครับ จั่งใดก็เป็นของวัดท่าบ่อคักๆ วัดท่าบ่อครับ เพราะว่าเพิ่นมาหลาย มาคารวะหลวงพ่อฉลวยช่วงบ่ายมื้อวานนี้ ลืมกุญแจพวงใหญ่ เขียนไว้ว่า กุญแจกุฏิ กุญแจห้องน้ำ กุญแจห้องคอม กุญแจห้องโรงรถ ประมาณนั้น หลายคัก เพิ่นเขียนไว้พร้อม แยกเป็นส่วนเป็นส่วน อยู่ในพวงเดียวกันครับ จั่งใดก็เป็นของวัดท่าบ่อ ด้วยความเคารพ พี่น้องอยากได้บุญ พี่น้องฟังอยู่ใกล้วัดท่าบ่อครับ อยู่ใกล้วัดท่าบ่อ ฟ้าวขับรถ ฟ้าวขับรถหรือว่าย่างไป ไปบอกหลวงพี่หลวงพ่อเพิ่น มาเอากุญแจนะครับ เพิ่นลืมกุญแจ เพิ่นจั่งใดก็เข้าห้องบ่ได้ เข้ารถ โรงรถบ่ได้ เข้าห้องคอมบ่ได้ เพราะว่าเพิ่นล็อกกุญแจพวงใหญ่ เพิ่นลืมอยู่วัดหลวงพ่อฉลวย วัดป่า วัดโนนหินเสือ บ้านโนนหินเสือ ด่วนครับ หลวงพ่อโทรบอกเป็นห่วง ย้านเข้าห้องบ่ได้ จั่งใดก็เป็นของวัดท่าบ่อ หลวงพ่อบอก เพราะฉะนั้นแจ้งหาพี่น้องพ่อตู้แม่ใหญ่แม่ป้าพ่อลุงเอื้อยอ้ายอยู่ในเขตบ้านนาซังน้ำ อยู่ใกล้วัดท่าบ่อครับ ฟ้าวไปแจ้งด่วน ให้มรรคทายกวัด กรรมการวัดเพิ่นขับรถมาเอากุญแจอยู่ทางวัดโนนหินเสือด่วน นี่ถือว่าเป็นข่าวด่วน จากทางวัดโนนหินเสือ หลวงพ่อฉลวยโทรมาหาลูกเคยดาตั้งแต่ตี 3 เคิ่งครับ ค่อนสิแจ้งเพิ่นว่า โทรมามื้อนี่ตี 3 เคิ่งที่ผ่านมานี่ครับ แจ้งให้ทราบ เพราะฉะนั้นพ่อตู้แม่ตู้แถวใกล้ๆบ้านนาซังน้ำ แถวข้างวัดท่าบ่อ ฟ้าวแล่นไปเอาบุญนำกันครับ ไปบอกเพิ่นแหน่ มารับกุญแจด่วนก็แล้วกัน ถือว่าเป็นข่าวด่วน ขอบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว กำลังเปิดดังๆ ช่วงมื้อวันเข้าพรรษาครับ มื้อเข้าพรรษาหลวง มื้อนี้ทางท่านกำนันเพิก บ้านพันพร้าว นี่กำลังเปิดดังๆ ตู้เถิงฟัง เปิดอยู่เฮือนอยู่บ้านฟังได้ชัดเจน ตู้เถิงเฮาก็ได้ ต้องขอบบุญขอบคุณตู้สม คนขายดอกไม้ เพิ่นเอาดอกไม้พวงใหญ่ครับ ห่อใหญ่มาถวาย มาบูชาศาลตายายทั้งดอนป่าเปื่อย หลวงพ่อพระใส หลวงพ่อตื้อพร้อม เมื่อวานห่อใหญ่ ช่วงวันอาสาฬหบูชา วันเข้าพรรษาครับ เมื่อวานนี้อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน ร่ำรวยโชคหมาน อายุมั่นขวัญยืนตลอดไป นอกจากนั้นครับ ท่านกำนันเพิกเปิดดังฟังชัดเจน ท่านทางผู้ใหญ่ตุบ้านโนนสง่า ผู้ใหญ่ไส้บ้านโคกหนองแวง มื้อนี้คือสิเปิดแล้ว บ่ได้ไปตักบาตรดอก มื้อนี้ผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 ผู้ใหญ่สุทธิดา มูลติศรี ป่าสักใต้หมู่ 9 นี่กำลังเปิดดังฟังชัดเจน ทาง อบต. สกล คนโคกถ้ำ เฮ็ดบุญบ่น้อ อบต. สกลเฮาอะ มื้อวานนี้ ครูเรืองป้อมหานยกโป้ให้ทางบ้านโคกถ้ำครับ บ้านทม บ้านฝาง บ้านท่าสำราญ บ้านอุ้มเย็น ทุกหม่องทุกบ่อนครับ หรือว่าพี่น้องบ้านนาสนามอยู่ใกล้วัดท่าบ่อ ซอยแล่นไปบอกหลวงพ่อเพิ่นด่วน หลวงพี่เพิ่นด่วนก็แล้วกัน เพิ่นจะหากุญแจบ่พ้อครับ เพราะเพิ่นลืมกุญแจพวงใหญ่หลายคัก อยู่วัดโนนหินเสือ วัดหลวงพ่อฉลวย อาชิตโต ฟ้าวแจ้งเพิ่นให้มารับด่วนครับ นี่ถือว่าประกาศด่วน ผ่านไปทางบ้านนาสังน้ำ วัดท่าบ่อครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น กะซั่นเข้าห้องบ่ได้คักๆ นอกจากนั้นครับ นอกจากนั้น ขอบุญขอบคุณไปทางหลายๆ หมู่บ้านนำกัน ทางบ้าน โอ้ บ้านเสียวครับ ทางบ้านเสียว นี่ ทางบ้านเสียวครับ ทางท่านกำนันสกายเปิดดังฟังชัดเจน บ้านไร่ ผู้ใหญ่ดุล บ้านไร่ ดอนไพร โพธิ์ตาก โพธิ์ทอง พี่น้องบ้านศูนย์กลาง พี่น้องบ้านโพนทาง โพธิ์ตาก ทางตำบลคำด้วง อำเภอบ้านผือพร้อมอีกต่างหาก โอ้ หลายหม่อง ทางนายูง น้ำโสม ขอบุญขอบคุณอีกเทื่อหนึ่งครับ ทางสังกะรีนาขาม แถวเทศบาลสังคมพร้อม พ่อตู้แม่ตู้ฟังตลอด พี่น้องทางหนองคาย ตั้งแต่แถวท่าเสด็จ แถวตลาดชัยพรไปท่าเสด็จ จนแถวริมฝั่งโขงไปฮอดวัดหลวงพ่อบาทเดียว ขอบุญขอบคุณพี่น้องในเขตตำบลวัดธาตุ ตำบลหาดคำครับ ฟังรายการตลอด ขอบุญขอบคุณอีกเทื่อหนึ่ง แถวบ้านเหล่าฝายพร้อมอีกต่างหาก แถวทางบ้านคำโป่งเป้ง นี่ก็ฟังกันได้ครับ ขอบุญขอบคุณทุกเสียงทุกสาย ที่ลูกขลาบ่เอ่ยฮอดเอ่ยถึงครับ ฟังอยู่ต่างอำเภอต่างจังหวัดต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ อย่าลืมกดไลค์กดแชร์ กดติดตามมาแน่ก็แล้วกัน จะขอบพระคุณเป็นอย่างสูง ลืมบ่ได้คือกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย ขออนุญาตเดินทางต่อครับ กับยาสีฟันหมอจุฬากาแฟดร.เจ หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ว่าจะได้ไปฟังพร้อมกันครับ เข้าพรรษามื้อนี้ขึ้นหน้าหนึ่งเทอเลอร์ การบ้านการเมืองก็ยังบ่แล้วกันง่ายพี่น้องเอ้ย การเมืองประเทศไทยเด้นี่ นี่ว่าจังซี่ครับ เดี๋ยวก็เอาคืน เดี๋ยวก็ย้อนเจ็ด เดี๋ยวก็เอาคืน เจ้าฟ้องมาข่อยฟ้องกลับ เจ้าฟ้องมาข่อยฟ้องกลับ ประมาณนั้น เอาละครับ มาแล้ว นี่คือหน้าหนึ่งของไทยรัฐ การเมืองครับ การเมืองของไทยแลนด์ ฉบับไทยไทย ฉบับไทยแลนด์ครับ การเมืองภูมิใจไทยเอาคืนครับ ภูมิใจไทยเอาคืน ย้อนเจ็ด ร้อง กกต. ไต่สวน พรรคสีส้มฮั้ว สว. ครับ อ้าว บาดเนี่ย พรรคสีส้มก็ว่าภูมิใจไทยฮั้ว สว. ภูมิใจไทยเอาคืน ย้อนเจ็ด ร้อง กกต. ไต่สวน พรรคสีส้มฮั้ว สว. ครับ จักไผเป็นไผ เอา ติดตามตอนต่อไปก็แล้วกัน หนังเรื่องนี้จะจบแบบใดครับ นอกจากนั้นบนสุดลงล่างสุด กรอบรองกรอบย่อย กรอบรองกรอบย่อย เสด็จพระราชพิธี เฉลิมพระชนมพรรษา 74 พรรษา แล้วก็ทางบ้านหนองจาน สนามรบบ้านหนองจานครับ สนามรบบ้านหนองจาน บึ้มขาขาดอีกรายที่ 14 ครับ ระเบิด เจ้าเป็นเจ้าหน้าที่ เจ้าที่กู้วัตถุระเบิด จักไปพลาดท่าใด เจอระเบิดแถวบ้านหนองจานครับ ไปกู้วัตถุระเบิดขาขาดครับ เป็นรายที่ 14 ขาขาด ระเบิด โอ้โห PMN ครับ ของเก่า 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 ซึ่งเป็นของเขมร ว่าซั่นว่า ขณะเคลียร์พื้นที่ทางบ้านหนองจาน ทหารขาขาดครับ เป็นเจ้าหน้าที่กู้วัตถุระเบิดพุ้นนี่ นี่ละหมองูครับ หมองูก็ถืกงูเป่าตาเพิ่นว่า หมอไฟฟ้าก็ถืกไฟช็อต อันนี้หมอกู้ วัตถุระเบิด ก็ถืกวัตถุระเบิด โอ้ย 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 สิแม่นคักเนาะนี่เนาะ เอาระมัดระวังครับพี่น้องเอ้ย อย่าประมาท มีลูกมีหลานเฮ็ดเวียก รับหน้าที่ราชการ เป็นทหารอยู่แถวแนวชายแดน อยู่หม่องใดก็อย่า ต้องให้กำลังใจอย่างเต็มที่ ชีวิตของทหารหาญครับ ลูกเขยหล่าให้กำลังใจอย่างเต็มพิกัด นอกจากนั้นสาวขับเบนซ์ สาวขับรถเบนซ์โดดสะพานครับ ลาวไปเป็นหยังเขาไปโดดสะพานเนาะ บัดนี้เนาะ หายไปในทะเลครับ สงสัยเป็นคนปทุมธานีครับ หาญาติมาไขปมเป็นหยัง คือขับรถเบนซ์ไปโดดสะพานครับ ลาวเสียใจด้านใด หักอก อกหัก แฟนหักอกบ่ หรือจั่งใด นี่ครับ กำลังนำหาอยู่ หาญาติพี่น้องว่าเป็นหยัง ลูกหลานเป็นหยังคือมาโดดสะพาน ขนาดขับรถเบนซ์เด้ครับ ลาวทุกข์ยากอีหยังขนาดขับรถเบนซ์ครับ นอกจากนั้นพี่น้องรัสเซียหายตัวปริศนา อีกกรอบหนึ่งข่าวหนึ่งของไทยรัฐ จากไทยรัฐหน้าหนึ่ง ยกง่ายๆ ไปทางกรอบรองกรอบย่อยครับ ทุกทิศทั่วไทยของไทยรัฐ ทุกทิศทั่วไทยของไทยรัฐ หนุ่มน้อยกระดานดำวัดศอก จักรพันธ์ ค้าข้าว นี่ทางครอบครัวจักรพันธ์เพิ่นก็บริจาค มื้อวานนี่ครับ บริจาคไม้กวาดทางบักพร้าวสองมัดใหญ่ มัดละ 10 ด้าม เป็น 20 ด้าม แล้วก็ไม้กวาดดอกหญ้าอีกสองด้ามครับ รวมแล้วเป็น 22 อัน เพื่อเอามาไว้กวาดทางดอนป่าเปื่อย อนุโมทนาสาธุ อันใดดีกวาดเข้าร้านจักรพันธ์ค้าข้าวทุกอย่างทุกแนว อันใดบ่ดีโรคภัยไข้เจ็บต่างๆ กวาดออกไปถิ่มลงแม่น้ำโขง นี่คือไม้กวาด จากร้านจักรพันธ์ค้าข้าว อนุโมทนาสาธุบุญครับ ครอบครัวใจบุญ นอกจากนั้นไปทางทุกทิศทั่วไทยมาแล้วครับ ทุกทิศทั่วไทย ว่าจั่งซี่ กรอบแรกครับ ตำรวจประสานตำรวจจอร์เจียค้นหาหุ่นโซโล่ อยู่ระหว่างแลกเปลี่ยนข้อมูลติดตามตัว แต่ว่าปาฏิหาริย์ครับ ล่าสุดบอกว่า ต่อเต่าสระยอยักษ์แล้ว น้องหล่าคำแพง ต่อเต่าสระยอยักษ์ นี่อยู่ทางจอร์เจียครับ ล่าสุดบ่มีปาฏิหาริย์ บัดพ้ออยู่ในโรงแรมครับ พ้อต่อเต่าสระยอยักษ์ เอาขอแสดงความเสียใจกับครอบครัวครับ ญาติพี่น้อง นอกจากนั้นกรอบสองครับ วิสามัญสามศพ วิสามัญสามศพ แก๊งลักลอบขนยาเสพติด นั่นชีวิตของคนขนยา ชีวิตของคนขายยาครับ ขายยาเสพติด ขนยาเสพติด ชีวิตเป็นจั่งซี่ครับ ถืกวิสามัญ เจ้าหน้าที่วิสามัญสามศพ แสดงว่าตาย แสดงว่าตายครับ แก๊งลักลอบขนยาเสพติด ยิงปะทะต่อสู้เจ้าหน้าที่ ยึดยาบ้าได้บ่น้อยบ่หลาย 390,000 เม็ด ตายอยู่กลางป่า โอ้ ตายอยู่กลางป่ากลางโคก ปานเป็ดปานไก่ ปานหมูปานหมาเนาะนี่เพิ่นว่า นี่แหละชีวิตคนขายยาเสพติด ห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้บอกว่า พว ปักหมุดภาคใต้เทื่อแรก ขยายโมเดล Jazz Five Step ปลุกพลังเยาวชนลูกหลานสู่นวัตกรรมแห่งอนาคตเป็นข่าว นอกจากนั้นยิ่งใหญ่ตระการตา ช่วงเทศกาลแห่เทียนพรรษาครับ ยิ่งใหญ่ตระการตา งานแห่เทียนพรรษาทางน้ำ คลองราชโด อยู่คลองราชโด ขนทัพขบวนเรือประมาณ 205 ลำครับ อลังการคัก นี่ก็ทางต่างจังหวัด เพิ่นแห่เทียนพรรษาทางน้ำเด้ เพิ่นบ่ได้แห่เทียนพรรษาทางบก ต่อไปย้านแห่เทียนพรรษาทางอากาศอยู่พี่น้องเอ้ย เอาก็ลองติดตามตอนต่อไป นี่คือทางน้ำครับ ทางน้ำตอนนั้นก็คึกคัก คนเต็มสองฝั่ง ยกมืออนุโมทนาสาธุพร้อมอีกต่างหาก นอกจากนั้นอีกกรอบนี้บอกว่าจั่งใดพี่น้องเอ้ย บ่จะเห็นบ่จะพ้อ ต้องล้มหายตายจาก จากโรงเบียร์ไฟไหม้ลาดพร้าว จากไฟไหม้โรงเบียร์ทางลาดพร้าวครับ ตายเพิ่มอีกหนึ่งแล้ว เป็น 37 ศพ 37 ศพแล้วครับ ตอนแรก 34 35 36 37 แล้ว นี่คือจากไฟไหม้โรงเบียร์ทางลาดพร้าว ล้มหายตายจากรวมยอด 37 บาดเจ็บยังอยู่โรงพยาบาลอีกหลายคนครับ นั่นคือทางไฟไหม้ เพราะฉะนั้นไปเที่ยวกินเหล้ากินยายามมื้อค่ำยามมื้อคืน บ่ว่าร้านคาราโอเกะ ร้านโรงเบียร์ หม่องใดก็อย่า จังหวัดใดก็ตาม หาทางออกแหน่เด้อ เบิ่งทางออกแหน่ ถ ถ้าไฟไหม้สิแล่นออกทางใด อย่าคาเมาก็แล้วกัน อย่าคามอสเหล้าเมาครับ ย่างเข้าไปปั๊บ ทางออก อ๋อ สมมุติว่าไฟไหม้จะแล่นออก ทางหนีไฟ ทางหนีฉุกเฉิน อยู่หม่องใด พี่น้องได้เห็นบ่ ได้เบิ่งบ่ นี่ต้องฮู้เด้ครับ ศูนย์การค้า โรงหลอกโรงแรมพร้อม อีกต่างหาก เตือนลูกเขยหล้าพร้อม เตือนพี่น้องนำ จากเหตุการณ์มาทางเหตุการณ์นี้ครับ กำลังพลบาดเจ็บหนึ่งเหยียบกับระเบิด ขณะเคลียร์พื้นที่บ้านหนองจาน แม่ทัพภาค 1 กำกับ กำชับดูแลทหารอย่างเต็มพิกัดอย่างเต็มที่ครับ นี่คือทุกทิศทั่วไทย ได้เวลาไปยามถ้ำแล้ว ได้เวลาไปยามถ้ำไปต่างประเทศ ช่วงมื้อเข้าพรรษาพอดีครับ ต่างประเทศมีหยังแหน่ ช่วงมื้อเข้าพรรษามื้อนี้ ต่างประเทศ ต่างประเทศ มาแล้วครับ พาพี่น้องไปญี่ปุ่น ไปญี่ปุ่นครับ แผ่นดินไหวประเทศญี่ปุ่นฆ่าชีวิตแล้ว 14 ศพ 14 ศพ เผชิญอาฟเตอร์ช็อกเกิน 100 เทื่อครับ สั่นอยู่พอปานนั้น ปานไก่ตีสั่นขนพุ้นละ สั่นอยู่พอปานนั้นพี่น้อง ปานไก่ตี ของค่ายไก่ตีสั่นขน บึบบึบ บึบบึบ อยู่พอปานนั้น 100 เทื่อแล้วครับ อาฟเตอร์ช็อก 100 ครั้ง ตายแล้ว 14 บ้านพังบ้านเพครับ นี่คือแผ่นดินไหวทางประเทศญี่ปุ่น ด่วนกันเข้ามา รายงานด่วนเข้ามาช่วง 6 โมง 16 นาทีเมื่อกี้นี่ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ต่างประเทศ ธนาคารกลางสหรัฐบอกว่าจั่งใด ธนาคารกลางสหรัฐคงดอกเบี้ยที่ 3 บาท 50 ถึง 3 บาท 75 เปอร์เซ็นต์ หลังสงครามดันเงินเฟ้อพุ่งสูงครับ นี่คือสงครามครับ ทุกอย่างทุกแนวเปลี่ยนแปลงกันอยู่ตลอด ทุกอย่างทุกแนวเปลี่ยนแปลงอยู่ตลอดทางอเมริกา นอกจากนั้นอดีตหมอใหญ่สหรัฐ อดีตหมอใหญ่สหรัฐใช้สิทธิ์บ่ตอบคำถาม หลังถูกซักฟอกปมต้นกำเนิดโควิด หลังถูกซักฟอกปมต้นกำเนิดโควิด เป็นอดีตหมอใหญ่สหรัฐใช้สิทธิ์บ่ตอบคำถาม ว่าจั่งซั่นครับ นอกจากนั้นอิหร่านอ้างสมาชิกกองกำลังตายสี่นายครับ หลังสหรัฐซาอุโจมตีในอิรัก อิหร่านอ้างสมาชิกกองกำลังอิรักดับสี่นายครับ หลังสหรัฐซาอุโจมตีในอิรักเป็นข่าว ไฟป่ายังบ่แล้วง่ายเด้พี่น้อง ไฟป่าลามยุโรป ทางทวีปยุโรปตอนใต้ นักดับเพลิงตายสองในประเทศกรีซ นี่คือข่าวต่างๆ จากต่างประเทศ ไปยามถ้ำ อีกกรอบหนึ่งบอกไว้นะครับ ต่อมาครับ OpenAI ยอมรับ AI ที่หลุดจากแซนด์บ็อกซ์ ลอบแฮ็กบริษัทอื่นพร้อม โอ้ หลายอย่างเลยเนี่ยพี่น้อง AI นี่ก็มีประโยชน์หลาย มีโทษพร้อม โทษก็มี ประโยชน์ก็เยอะ คำว่า AI OpenAI ยอมรับ AI ที่หลุดจากแซนด์บ็อกซ์ ลอบแฮ็กบริษัทอื่นพร้อม นี่คือข่าวด่วนเข้ามาจากทุกทิศทั่วไทยและก็ต่างประเทศ เอามาเว้าสู่ฟังจากไทยรัฐว่าจั่งซั่น เอาละครับ จากไทยรัฐยกง่ายๆ ไปทางหน้าหนึ่งเดลินิวส์เช้ามื้อนี้ว่าจั่งใดครับ หน้าหนึ่งเดลินิวส์เช้ามื้อนี้ว่าจั่งใด จะเป็นข่าวดี หรือว่าข่าวบ่ดี ติดตามตอนต่อไปครับ นี่ข่าวดีบ่ หรือว่าเป็นจั่งใดน้อนี่เนาะ เพิ่มเงินหรือว่าลดเงินครับ เอา คาดว่าน่าจะเพิ่มนะนี่ เพราะฉะนั้นถือว่าเป็นข่าวดีก็แล้วกัน เอา พี่น้องเฮ็ดงานเทศบาล พี่น้องเฮ็ดงาน อบต. ครับ ข้าราชการเฮ็ดงาน อบต. เทศบาล หรือว่า สอบต. หรือว่า สท. ครับ สิบ่แม่นข่าวดีบ่ จั่งใดก็เป็นข่าวดี ค่อยมาขึ้นหน้าหนึ่งของเดลินิวส์เทรลเลอร์เช้ามื้อนี้ว่าจั่งซี่ครับ ห่วย ครูบาอาจารย์ข้าราชการอย่างอื่นบ่ว่านำบ่ หรือจั่งใดเนาะบาดนี้เนาะ เอาละครับ มาแล้ว ข่าวดีหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ ข่าวดีบ่หรือว่าข่าวร้ายครับ ติดตามตอนต่อไป ภาวนาให้เป็นข่าวดีก็แล้วกัน ภาวนาให้เป็นข่าวดีครับ กับลูกกับหลานทางบ้านเฮาพร้อม ข่าวดีแนวไหนครับ ขึ้นหน้าหนึ่งของเดลินิวส์เทรลเลอร์ เป็นข่าวใหญ่เลยครับ เป็นข่าวใหญ่ ผู้ที่อ่านแล้วยิ้มเปยยิ้มเปย หรือว่าจะฉลองไว้ล่วงหน้าก็ได้เด้อ จะฉลองไว้ล่วงหน้าก็ได้ บอกว่าจั่งซี่ครับ ขึ้นหน้าหนึ่งเดลินิวส์เช้ามื้อนี้เทรลเลอร์ กับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ นอกจากนั้น คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ อยู่ฝั่งตรงข้ามบิ๊กซีสีชมใหม่ ขึ้นหน้าหนึ่งของเดลินิวส์ ปรับเงิน อบต. ครับ ปรับเงิน อบต. ปรับเงิน ปรับขึ้นครับ ปรับขึ้น หรือปรับลงเนาะนี่เนาะ ปรับเงิน อบต. ปรับเงินเทศบาลใหม่ รัฐบาลยกเครื่อง แก้รายได้แซงปลัดกระทรวงครับ รัฐบาลยกเครื่องใหม่ แก้รายได้แซงเงินเดือนปลัดกระทรวงบ่นี่ ปาดโธ่ มาโพดมาเหลือแท้บาดนี้ ปรับเงิน อบต. เทศบาลใหม่ รัฐบาลยกเครื่อง แก้รายได้แซงปลัดกระทรวงครับ สั่งกรมบัญชีกลางเข้มมาตรฐาน พรรคฝ่ายค้านเชื่อมีสัญญาณปรับ ครม. ครับ หลายคนอ่านปุ๊บฮู้จักปั๊บเลยครับ ปรับเงิน อบต. ปรับเงินเทศบาลใหม่ รัฐบาลยกเครื่อง ว่าคือบ่ปรับเงินกำนันผู้ใหญ่บ้านพร้อมเนาะ บาดนี้หรือว่าจั่งใด อันนี้ปรับเงิน อบต. เทศบาลใหม่ รัฐยกเครื่อง แก้รายได้แซงปลัดกระทรวงครับ ปาดโธ่ เอาติดตามตอนต่อไป ขอให้ปรับขึ้นก็แล้วกันครับ นอกจากนั้นครับ สองพระองค์เสด็จเฉลิมพระชนมพรรษาโปรดเกล้าให้รัฐบาลจัดงานสันนิบาต กรอบสามของเดลินิวส์มื้อนี้ งดเว้นกายทุจริต สังฆราชประทานคติธรรม วันอาสาฬหบูชา พี่น้องชาวพุทธอิ่มบุญ มื้อวานนี่ครับ อิ่มบุญคัก ญี่ปุ่นค้นหาเหยื่อแผ่นดินไหว สังเวยบ่ต่ำกว่า 13 ตึกถล่ม ถนนร้าว ถนนแหง ถนนแตก นอกจากนั้นเจอร่างโซโล่ ไร้เงาปาฏิหาริย์บ่มีจริงครับ แชร์ว่อนในโซเชียล คนแห่ให้กำลังใจแม่ตู้ย่า นี่คือข่าวขึ้นหน้าหนึ่งของเดลินิวส์ ออกมาว่าจั่งซั่นครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ อีกหลายกรอบหลายข่าวบอกว่าจั่งใด เกี่ยวกับฟุตบอลครับ ยูฟ่าจวกฟีฟ่า ยูฟ่าจวกฟีฟ่า ขายวิญญาณฟุตบอล ฟุตบอลบ่แม่นทรัพย์สินที่จะซื้อขาย เป็นข่าวใหญ่เกี่ยวกับวงการฟุตบอล วงการกีฬาครับ นอกจากนั้นทีมช้างศึกดวลดาวทอง ลูกหนังฟีฟ่าอาเซียน อ้าว ติดตามตอนต่อไป เกี่ยวกับวงการกีฬา หน้าหนึ่งของเดลินิวส์ว่าจั่งซั่น กรอบรองกรอบย่อยว่าจั่งใดนะครับ รัฐบาลจัดให้ รัฐบาลจัดให้ ยกเครื่องใหม่ ปรับเงินเดือนปลัดเทศบาล อบต. ยกแผง เจอบางคนได้หลายกว่าบิ๊กมหาดไทยครับ ปาดโธ่ จี้กรมบัญชีกลางคุมมาตรฐาน จี้กรมบัญชีกลางคุมมาตรฐานครับ ปรับเงินเดือน รัฐบาลจัดให้ครับ ยกเครื่องใหม่ ปรับเงินเดือนปลัดเทศบาล อบต. ยกแผง พรวด เจอบางคนได้หลายกว่าบิ๊กมหาดไทย จี้กรมบัญชีกลางคุมมาตรฐาน ปาดโธ่ เอา ดีใจนำกันแล้วกัน นอกจากนั้นครับ อิ่มบุญวันพระใหญ่อาสาฬหบูชา มื้อวานนี้แห่ตักบาตรเพียบ เข้าวัดถือศีลสงบจิตใจทำดี เลิกเหล้าเข้าพรรษา งดเหล้าเข้าพรรษา งดสูบยาเข้าพรรษาครับ เลิกสูบยาย้อนเข้าพรรษา ลดกิเลสทุกอย่างทุกแนว ประมาณนั้น นี่คือหน้าหนึ่งของเดลินิวส์ ค้นหาผู้สูญหายแผ่นดินไหวญี่ปุ่น ไฟฟ้าดับนับหมื่น บ้านถล่มบ้านทลายตาย 13 ส่งใจหาโซโล่ ยูทูบเบอร์ดัง หายปริศนา 16 มื้อ แม่ตู้ย่าวัย 82 กอดภาพวอนสิ่งศักดิ์สิทธิ์ซอย บ่มีปาฏิหาริย์เด้อแม่ตู้เอ้ย ล่าสุดก็ว่า หลานน้อย ต่อเต่าสระยอยักษ์แล้วครับ ทางจอร์เจีย ว่าจั่งซั่น อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ ยาสีฟันหมอจุฬาครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆนะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อป น้ำมันยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านศรีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาวเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่วประเทศกับร้านป้ายไฟวินเทจ ร้านป้าย ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลานไข้ไห้แอวเป็นหวัดเป็นไอ พี่น้องไปใช้บริการได้คลินิกใกล้บ้านนายแพทย์ระดับปริญญา ตรวจรักษาโรคทั่วไป ผู้ใดก็ฮู้จัก เอ่ยปุ๊บฮู้จักปั๊บ คลินิกนายแพทย์จามิกร หรือว่าคุณหมอดอดใจดี ผู้อำนวยการโรงพยาบาลสีเชียงใหม่ปัจจุบันครับ อยู่ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ พี่น้องเห็นบิ๊กซี สีเชียงใหม่ปั๊บ เดี๋ยวฝั่งตรงข้ามจะเห็นโลดคลินิกนายแพทย์จามิกร เปิดบริการพี่น้องเช้าแลงครับ เปิดดูแลพี่น้องตลอดไป เบอร์จองคิวสอบถามได้ ปรึกษาคุณหมอดอดได้ บันทึกไว้ในโทรศัพท์เบอร์นี้เบอร์สำคัญ จองคิวกับคุณหมอดอดตั้งแต่อยู่เฮือนอยู่บ้าน ฮอดสำนักงานปั๊บได้ตรวจได้รักษาโลด เพราะว่าเฮาจองคิวตั้งแต่อยู่บ้าน เบอร์นี้ครับ 083 676 9581 083 676 9581 ครับ แต่ว่าอยากได้ติดตั้งแอร์บ้านครับ อยากติดตั้งแอร์บ้านได้ของแถมพี่น้อง มีหม่องเดียว ติดตั้งแอร์บ้านได้ของแถมได้ราคาถูก แอร์เก่าแลกแอร์ใหม่ได้ราคาดี ต้องไปหาเจ๊เต่า ร้านเต่าทอง 24 เปิดบริการซุมื้อ มื้อนี้เปิดบ่ เปิดครับ เข้าพรรษาก็เปิด มื้อเข้าพรรษา มื้อนี้เปิดบริการอย่างเต็มพิกัดอยู่แล้ว 097 363 9399 097 363 9399 อีกเบอร์หนึ่งของเจ๊เต่า 088 373 6899 088 373 6899 เจ๊เต่าลาวเอาเลข 9 ปิดท้ายครับ ฤกษ์งามยามดีลาวนะ ตำรับตำราของลาวบอกต้องเอาเบอร์นี้ ลาวว่า นี่แหละครับ คนถือดวงถือตำรับตำรา ฤกษ์งามยามดีต้องเลือกเบอร์โทรศัพท์ก็ยังถือเลข 99 ครับ นอกจากนั้นครับ นอกจากนั้นอยากได้เบอร์โทรศัพท์ของอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว อู๊ดเนื้อสดทางโค้งบ้านพันพร้าวเบอร์นี้ครับ ติดต่อด่วน อยากได้เนื้อไปงานบุญงานบวชงานดองงานแต่งมื้อใดก็อย่า ช่วงเข้าพรรษา 095 329 5764 อยากได้เนื้อสดเนื้องัวน้อย ราคากิโลละ 220 220 บาท 095 329 5764 ครับ อยากได้น้ำปลาแดกแซ่บนัวครัวอีพุงทางสีเชียงใหม่บ้านเฮา โทรเบอร์นี้ 098 345 8221 อีกเบอร์หนึ่งทางหนองคาย 093 354 8067 พี่น้องเวียงจันทน์เบอร์เดียว 552 02820 552 02820 อยากได้นาโนบูกำลังแถมเสื้อครับ นาโนบูกำลังแถมเสื้อ โตสวยโตโก้โตงาม ยาทาหน้ายางสูตร 2 3 พลัง นาโนบูอ้ายของนาโนพัท นาโนบูอ้ายของบิ๊กซัน กำลังขายดิบขายดีครับ เพิ่มน้ำยางหนายางนิ่ม กรีดง่ายถืกใจคนสวนยาง สีเชียงใหม่ ตัวแทนจำหน่ายอยู่ร้านดาวแดงการเกษตร โพธิ์ตาก ร้านเกษตรบ้านไร่ ถ้าบ่ถ้วนการเกษตร สังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ อำเภอน้ำโสม ร้านสิริวัฒนา ร้านพีเอสน้ำโสม สองร้านนำกัน คนสวนยางใกล้หม่องใดใช้บริการหม่องหั้น โดยเฉพาะนาโนบลู ยาทาหน้ายางสูตรเข้มข้น เพิ่มน้ำยาง น้ำยาหน้ายางนิ่มกรีดง่าย กำลังแถมเสื้อ ฟ้าวไปเอาด่วน ย้านเบิดเขตก่อนครับ ได้ยินแล้วก็บอกต่อๆ กันไป ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งมา ท่านรองสัง อยู่บ่น้อ ท่านรองสัง ศรีเชียงใหม่ รองนายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ ถ้าอยู่ ถ้าโทรศัพท์กันเข้ามาหลังไมค์ก็ได้ครับ โทรศัพท์กันเข้ามาหลังไมค์ก็ได้แล้วรายการ เพราะว่ามีข่าวด่วนพี่น้องแจ้งมา แจ้งกันเข้ามาครับ ความสกปรก ความสกปรกหม่องใดลูกเขยหล้าบ่ขอเอ่ย ย้านพี่น้องกินข้าวบ่แซ่บ เพราะฉะนั้นท่านรองสัง แจ้งกันเข้ามาก็แล้วกัน โทรศัพท์ละเข้ามาหลังไมค์เด้อ ท่านรองสัง เจ้าของสวนบักพร้าวสวนใหญ่ครับ เพราะว่าพี่น้องเพิ่นบอกว่า โอ้ย สกปรกหลาย ว่าซั่นว่า บ่อยากให้พี่น้องได้ยินครับ เพราะว่ากำลังกินข้าวเช้า กำลังโสกัน ช่วงเข้าพรรษาต้องทำใจสบายๆ กะซั้นปวดหัวคิดมากรากผมเน่าครับ ท่านรองสัง ถ้าฟังรายการอยู่โทรศัพท์มาหลังไมค์ได้ครับ เอาละครับ พาพี่น้องไปเอาบุญจักหน่อย ไปเอาบุญจักหน่อยครับ แจ้งให้ทราบเว้าสู่กันฟัง มื้อวานนี้ลูกเขยหล้าไป หลังจากออกรายการแล้วเดินทางไปวัดป่าภูกระแต วัดพ่อแม่ครูบาอาจารย์ท่านพระอาจารย์บัวเรียนครับ ไปวัดพ่อแม่ครูบาอาจารย์ วัดท่านพระอาจารย์บัวเรียน ได้ไปทำบุญต่อยอดผ้าป่านำเพิ่น แล้วก็พี่น้องเต็มศาลา ขนาดฝนตกพี่น้องเอ้ย วัดป่าภูกระแต จากวัดศาลาก็ว่าหลังใหญ่ เต็มครับ หาหม่องนั่งก็บ่ได้ คนหลายคัก หลายขนาด พ่อตู้แม่ตู้นี่ โอ้โหครับ จนได้แหย่กันอยู่ หลายคักหลายแน่ มื้อวานทางวัดป่าภูกระแต ถือว่าเป็นประวัติศาสตร์ มื้อเทศกาลเข้าพรรษาของวัดป่าภูกระแต พี่น้องไปร่วมต่อยอดผ้าป่า ไปถวายผ้าอาบน้ำฝน ไปถวายธูปถวายเทียนครับ ถวายน้ำดื่มกับท่านพระอาจารย์ กับท่านพระอาจารย์ครับ มื้อวานนี้ทางวัดป่าภูกระแต บ้านโคกบุญสนอง ผู้ใดก็ฮู้จักวัดป่าภูกระแต หลายคักหลายแน่ครับ มื้อวานนี้ นี่ขนาดฝนตกนี่ครับนี่ แล้วก็ลูกเขยหล้าถามว่ามีพระจำพรรษาอยู่จักรูป มีพระต่างประเทศพร้อม พระต่างประเทศมาบวชอยู่หั่นรูปหนึ่งครับ พระต่างประเทศ พระฝรั่งบวชอยู่หั่นหนึ่งรูป มื้อวานนี้ บวชช่วงเข้าพรรษา จำพรรษาอยู่วัดป่าภูกระแต มีพระสงฆ์จำพรรษาปีนี้วัดป่าภูกระแตเด้อ พ่อตู้แม่ตู้อยากไปตักบาตรจะได้เตรียมพร้อมครับ 15 รูปครับ วัดป่าภูกระแต วัดท่านพระอาจารย์บัวเรียนครับ พระสงฆ์จำพรรษาถือว่าหลายคัก 15 รูปครับ ขนาดวัดใหญ่ๆ บ่ฮอดห้ารูป บ่ฮอดหกรูป บ่ฮอดเจ็ดรูป บ่ฮอด 10 รูปครับ นี่วัดป่าภูกระแตเด้อครับนี่ มีพระฝรั่งไปบวชอยู่หั่น บวชช่วงเข้าพรรษานี่ครับ หนึ่งรูป รวมทั้งเบิด 15 รูป เพราะฉะนั้นพี่น้องอยากไปตักบาตรวัดท่านพระอาจารย์บัวเรียนช่วงเข้าพรรษา เตรียมขนมไป 15 ก้อนก็แล้วกัน เตรียมข้าว เตรียมอาหารการกิน 15 ห่อครับ ถ้าไปตักบาตรยามมื้อเช้านี่ครับนี่ 15 รูปถือว่าหลายคัก ยอดผ้าป่าครับ ลูกเขยหล้าพาพี่น้องต่อยอดผ้าป่า พ่อตู้แม่ใหญ่ แม่ป้า พ่อลุง เอื้อยอ้าย น้องนุ่ง ลูกหลาน กรรมการวัด โอ้โห ร่วมด้วยช่วยกันตุ้มโฮมต่อยอดผ้าป่า ได้ยอดทั้งเบิดผ้าป่าของท่านพระอาจารย์บัวเรียนครับ มื้อวานยกพระปางลีลา ยกพระปางลีลาบูชามา 57,000 บาท 57,000 บาท ยกไว้หน้าซุ้ม เอิ้นว่าซุ้มกำแพงแก้ว ทางด้านหน้าของวิหารวัดป่าภูกระแตครับ องค์ใหญ่ องค์ใหญ่ ปางลีลา คำว่าปางลีลาก็คือก้าว ก้าวครับ พระพุทธเจ้าก้าวด้วยความมั่นคงมั่นใจ ก้าวด้วยความเจริญก้าวหน้า ด้วยธรรมะ ด้วยประการทั้งปวง คำว่าปางลีลาครับ นี่ความหมายว่าจั่งซั่น เพราะฉะนั้นได้ไปยก ลูกเขยหล้าได้ไปยก ได้ไปร่วมพิธี เขาเรียกว่าก้าวด้วยความมั่นคง ก้าวด้วยความมั่นใจ ก้าวด้วยความเจริญก้าวหน้าครับ นี่คือคำว่าความหมายคำว่าปางลีลา พี่น้องต้องฮู้จักคำว่าปางลีลาครับ เว้าสู่พี่น้องฟังจักหน่อย หลายคนมีแต่ว่ายกพระ ยกพระ เป็นจั่งใดบ่ฮู้จักดอก เพิ่นบ่เว้าสู่ฟัง ประมาณนั้น นี่คือความหมายคำว่าปางลีลา ลูกหลานได้เว้าสู่พี่น้องฟังครับ พ่อแม่ครูบาอาจารย์เพิ่นบอกไว้ว่าจั่งซั้น ยอดผ้าป่าได้ทั้งเบิด ยอดผ้าป่าครับ ยอดได้ผ้าป่าทั้งเบิด หลังจากต่อยอดแล้ว 53,000 บาทครับ 53,000 บาท ผ้าป่าน้อยช่วงมื้อเข้าพรรษา วันอาสาฬหบูชา มื้อวาน 15 ค่ำครับ อยู่ทางวัดป่าภูกระแตได้ยอดผ้าป่า 53,000 บาท อนุโมทนาสาธุ หลังจากนั้นครับ หลังจากนั้นพ่อตู้แม่ตู้ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น พ่อตู้บ่ได้เฮ็ดนี่พ่อตู้บ่ยอม เพิ่นว่า พ่อตู้ต้องได้ต่อยอดกับลูกเขยหล้า ได้เฮ็ดกองเพลนำลูกเขยหล้าเด้ พ่อตู้อยากไปอยู่ บ่มีลูกหลานพาไป จักสิเอาจั่งใด พ้อกับลูกเขยหล้ามื้อวาน โอ้โหครับ พ่อตู้ทาง อบต. พร้อมอีกต่างหาก มรรคทายกวัดพร้อม นี่ครับ พ่อตู้ดำ พ่อตู้ดำบ้านนาฝาก ร่วมเป็นเจ้าภาพ ซ่อมกองเพล ชื่อเสียงจะได้โด่งดัง ชื่อเสียงจะได้โด่งดังครับ บ่ชาตินี้ชาติหน้า พ่อตู้ดำบ้านนาฝาก ออกรายการเอิ้นให้ลุกปลุกเตือนแล้ว พ่อตู้เฮา ให้ว่า 70-80 ปีแล้วครับ 200 บาท แม่ตู้ดำ นี่ คู่ชีวิตของเพิ่น แม่ตู้ดำบ้านนาฝาก 200 บาท รวมแล้วพ่อตู้แม่ตู้คู่ชีวิตเพิ่น 400 บาท อนุโมทนาสาธุเด้อ อายุมั่นขวัญยืนเด้อพ่อตู้เอ้ย บุญยามใดพ้อกันอยู่วัดป่าภูกระแตยามนั้นโลด กับลูกเขยหล้า พ่อตู้ดำแม่ตู้ดำ โอ้ ยิ้มเปื่อยยิ้มเปื่อย เพิ่นเฮ็ดบุญมื้อวานนี่ครับ แม่โอเล่ แม่โอเล่บ้านไร่สันติสุข 100 บาท แม่ตู้เง่า แม่ตู้เง่าครับ บ้านไร่ หมู่ 5 100 บาท คุณแม่ราตรีบ้านไร่ 100 บาท นี่มรรคทายกวัดโคกบุญสนองที่โทรศัพท์กันเข้ามาหาลูกเขยหล้าตลอดกับรายการเอิ้นให้ลุกปลุกเตือน พ่อแดงก็ว่าได้ครับ เอิ้นสั้นๆ ว่าพ่อแดง มรรคทายกวัด วัดป่าภูกระแต โคกบุญสนอง 200 บาท ท่าน อบต. ทวี อีกบ่โดนเพิ่นจะเปิดออกหอกระจายข่าว กำลังปรับปรุงอยู่ ส อบต. ทวีครับ บ้านโคกบุญสนองก็บ่ยอมคือกัน ผมก็ 200 บาท อนุโมทนาสาธุ จะได้ซื้อแนวขันอย่างดีพุ้นละบาดนี้พี่น้องเอ้ย ตอนแรกว่าจะเอาเชือกขัน เอาไม้ขันดึงสะเนาะซื่อๆ บาดนี้สิต้องหาแนวขันอย่างดี เป็นเหล็กอย่างดีครับ อยู่ยงคงทานหลายสิบปีครับ ประมาณนั้น ต้องใช้ตัวดึง สเกลดึงครับ ดึงให้ตึง ให้ตึง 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 ใช้เวลาตึงอยู่ประมาณ 7 สัปดาห์พุ้นเด้ 7 สัปดาห์ ช่วงเข้าพรรษาต้องเฮ็ด สร้างกองเพล หรือว่าซ่อมแซมกองต้องเฮ็ดช่วงเข้าพรรษาครับ บุญกุศลกองใหญ่จะตกกับพี่กับน้องเบิดสู่คน และก็ทางบ้านหมอครับ บ้านหมอมื้อวานนี่ครับ บ้านหมอมื้อวานแม่เจียมจิต นี่ฝากคุณครูพงษ์ระดามาครับ ไปพ้อกันอยู่วัดโพธิ์ชัย ให้แม่เฮ็ดบุญนำแหน่ เพิ่นว่านี่ก็ได้ แม่เจียมจิตบ้านหมอ 200 บาท นี่ สร้างกองเพลครับ หรือว่าซ่อมแซมกองเพล น้าเตียด น้าเตียดบ้านหมอ 200 บาท นี่ก็คนละ 200 ครับ หลังจากนั้นหม่นมาเมื่อกี้นะครับ หม่นมา หม่นมาทาง 96.5 บ่ยอมนี่ผมก็ได้ ในฐานะผมเป็นผู้ซอยผู้ใหญ่บ้าน เพิ่นว่า ผู้ซอยชูชาติผิวบางครับ พร้อมครอบครัว ผู้ซอยชูชาติผิวบางพร้อมครอบครัวครับ ขอร่วมสร้างบูรณะกองเพลกองใหญ่ทางดอนป่าเปื่อย เป็นปัจจัย 300 บาท 300 บาทครับ ให้ชื่อเสียงโด่งดังเสียงกังวาน คือจั่งเสียงฆ้องเสียงกลอง บ่ว่าชาตินี้ชาติหน้าครับ มีน้ำเสียงไพเราะชัดเจน เป็นนักร้องพร้อม คันแม่นสมัยหน้า เดี๋ยวนี้เป็นผู้ซอย ต่อไปอาจจะได้เป็นนักร้องดังๆ คือจั่งไพ พงศธรก็ได้ ผู้ใดจะไปฮู้จัก ชื่อเสียงโด่งดัง เสียงกลองที่ดังไกล เปรียบเสมือนชื่อเสียงและเกียรติยศที่จะขจรกระจายไปไกลทั่วโลก คนยำเกรงนับถือเด้อ ผู้ซอยชูชาติ พี่น้องคนยำเกรงนับถือ ส่งผลให้เป็นผู้มีอำนาจ คำเว้าคำจามีคนเชื่อถือและก็ให้ความเคารพยำเกรงตลอดไปครับ นี่คืออำนาจวาสนาในการสร้างกองเพลครับ มีวาจาดังกังวานใสไปไกล ส่งเสริมให้ชีวิตมีความเจริญก้าวหน้ารุ่งเรืองทุกอย่างทุกแนวที่ปรารถนาครับ บ่อึดบ่อยาก บ่ทุกข์บ่ยาก เพิ่นว่า เบิดก็หามาได้ มีกินมีใช้ตลอดไปพุ้นเด้ บ่แม่นธรรมดา อานิสงส์ของการสร้างกองเพลพี่น้อง แจ้งให้ทราบเว้าสู่กันฟัง มาเมื่อกี้ครับ ขอปิดยอดพี่น้อง ขอปิดยอด ขอปิดยอดก็แล้วกัน ยอดสุดท้ายจากผู้ซอยสุชาติผิวบางพร้อมครอบครัว 300 บาท อนุโมทนาสาธุ ได้บุญได้กุศลนำกันครับ ถ้าพี่น้องทางแถวบ้านนาซังน้ำ แถวใกล้ๆ กับวัดท่าบ่อครับ วัดท่าบ่อ พี่น้องฟังรายการเอิ้นให้ลุก ปลุกกันตื่นแถวนั้น ซอยแล่นไปบอกหลวงพ่อ หลวงพี่ กรรมการวัดเพิ่นแหน่ บ่ว่ากุญแจพวงใหญ่ กุญแจเข้าห้องคอมพิวเตอร์ กุญแจโรงรถ กุญแจเข้ากุฏิ กุญแจอิหยังสารพัดกุญแจครับ เพิ่นเขียนป้ายไว้ เพิ่นลืมอยู่ทางวัดหลวงพ่อฉลวยมื้อวานนี้ ให้มาเอาด่วน ให้มารับด่วนครับ ลืมกุญแจพวงใหญ่ เฮ็ดจั่งใด๋ข้อยสิเข้าห้องได้เนาะ คันไปทุบใหม่ เฮ็ดใหม่ก็เสียเงินหลายบาทครับ แล่นจั่นมาเอาอยู่ทางวัดป่าโนนหินเสือ วัดหลวงพ่อฉลวยด่วน เป็นของวัดท่าบ่อแน่นอน เพิ่นลืมไว้ กรรมการวัดลืมบ่ ว่ามรรคทายกวัดลืมบ่ หรือจั่งใด นี่คือปัญหา หรือว่าหลวงพี่หลวงพ่อลืมเอง ก็บ่ฮู้จักครับ หลวงพ่อฉลวยแจ้งมาตั้งแต่ตี 3 ครึ่ง ลูกเขยหล่าแจ้งผ่านรายการไปทางแถวบ้านนาซังน้ำ พี่น้องฟังรายการอยู่ใกล้แถววัดท่าบ่อ ฟ้าวไปบอกเพิ่นด่วน ฟ้าวมาเอาด่วนก็แล้วกันครับ หลวงพ่อฉลวยบอกมาด้วยความเคารพ ลูกเขยหล่าบอกต่อ แล้วก็ท่านพระอาจารย์บัวเรียนครับ มื้อวานนี้ครับ ท่านพระอาจารย์บัวเรียนขอร่วม นี่ครับ ท่านพระอาจารย์บัวเรียน พระครูประภัสสรธรรมโสภิต พ่อแม่ครูบาอาจารย์ มื้อวานนี้ครับ มื้อวานนี้ เพิ่นได้ร่วมเป็นเจ้าภาพ แจ้งลูกเขยหล่ามาครับ ขอติดตั้งกล้องวงจรปิดในดอนป่าเปื่อย เป็นงบประมาณ 8,000 บาทครับ ท่านพระอาจารย์บัวเรียนขอเป็นเจ้าภาพ ติดตั้งกล้องวงจรปิดหนึ่งตัว 8,000 บาท ท่านพระอาจารย์บัวเรียนบอกว่าจะได้หูตากว้างไกล จะได้หูตากว้างไกล สมองโปร่งใส สว่างไปทุกทิศทั่วหล้า คือจั่งกล้องวงจรปิด เบิ่งไกลเห็นไกล เพิ่นว่า ท่านพระอาจารย์บัวเรียนอนุโมทนาสาธุ กราบงามสามเทื่อ แจ้งให้พ่อตู้แม่ใหญ่ พี่น้องทางบ้านโคกบุญสนอง พี่น้องทางบ้านไร่ดอนไผ่ มรรคทายกวัด กรรมการวัด เบิดสู่ผู้สู่คนครับ ได้ยกมืออนุโมทนาสาธุ ให้พ่อแม่ครูบาอาจารย์อายุมั่นขวัญยืนครับ เป็นร่มโพธิ์ร่มไทรให้กับพี่น้องทุกทั่วสารทิศ ทั่วประเทศไทย ทั่วอำเภอโพธิ์ตาก ศรีเชียงใหม่ ท่าบ่อ สังคมโพธิ์ตากพร้อมอีกต่างหาก กราบงามสามเทื่อด้วยความเคารพครับ นี่คือท่านพระอาจารย์บัวเรียน และกาทางลูกเขยหล่าแจ้งให้ทราบครับ นี่คือบุญครับ กองบุญกองใหญ่ ทำดีย่อมได้ดีครับ ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว อนุโมทนาสาธุ ท่านพระอาจารย์ทางวัดถ้ำฮ้าน ท่านพระอาจารย์พวงครับ ท่านพระอาจารย์พวง ให้ลูกเขยหล่า เอาลูกเขยหล่าว่าซั่นว่า นี่แจ้งให้พี่น้องได้รับทราบนำกัน จะได้ยกมืออนุโมทนาสาธุ หลังจากโจรผู้ร้ายครับ หลวงพ่อบาดเดียวเอาพระพุทธรูปมาติดตั้งคืนคือเก่า เอาองค์ใหม่เด้อครับ องค์เก่าโจรทุบไปแล้ว เดี๋ยวนี้โจรติดคุกอยู่ทางหนองคายครับ โจรน่ะ ศาลยังบ่ตัดสิน แต่ว่าติดคุกไว้ท่าแล้ว โจรผู้นั้นน่ะ ที่ถูกตำรวจโรงพักศรีเชียงใหม่จับได้ ผู้กำกับจับได้ครับ ติดคุก ยังบ่ตัดสิน ท่านพระอาจารย์พวงวัดถ้ำฮ้าน ฮู้จักว่าโจรลักแนวตั้งเทียนครับ แนวตั้งเทียน ตั้งเทียนอยู่ศาลตายายไป เป็นทองเหลืองครับ รูปเรือสุพรรณหงษ์ เป็นเรือสุพรรณหงษ์ตั้งเทียน จุดบูชาศาลตายายครับ ท่านพระอาจารย์พวง ให้ลูกเขยหล่าไปหาครับ เอา เอิ้นว่าเรือสุพรรณหงษ์ อายุ ซึ่งเป็นทองเหลือง อายุประมาณเกือบ 50 ปีแล้วครับ เกือบ 50 ปีแล้ว ได้ให้ลูกเขยหล่ามาไว้ดอนป่าเปื่อย สอง เรือสุพรรณหงษ์สองลำครับ ลำใหญ่กับลำน้อย สองลำนำกัน มาให้พี่น้องได้จุดธูปจุดเทียน อยู่ทางดอนป่าเปื่อย เห็นบ่ครับ นี่คือท่านพระอาจารย์พวงวัดถ้ำฮ้าน อายุ 50-60 ปีแล้วเด้นี่ ลูกเขยหล่า ให้ไปไว้ดอนป่าเปื่อยเด้อ โจรคืออยากมาลักดีแท้เพิ่นว่า ท่านพระอาจารย์พวงให้มาอีกสองลำครับ ลำน้อยกับลำใหญ่ โอ้ ใหญ่ ใหญ่กว่าเก่าอีกต่างหาก ใหญ่กว่าโจรลักไปครับ นี่คือแจ้งให้ทราบเว้าสู่กันฟัง พ่อตู้แม่ตู้ ยกมืออนุโมทนาสาธุกับพ่อแม่ครูบาอาจารย์ ท่านพระอาจารย์พวง วัดถ้ำฮ้าน เพิ่นเมตตาให้มาไว้แทนอันเก่าที่โจรลักไปครับ อนุโมทนาสาธุ พ่อแม่ครูบาอาจารย์อายุมั่นขวัญยืน เป็นร่มโพธิ์ร่มไทรให้กับลูกศิษย์ลูกหาทุกสารทิศทั่วประเทศไทย ท่านพระอาจารย์พวงถ้ำฮ้าน ให้เรือสุพรรณหงษ์ และทางท่านพระอาจารย์บุเรียน ให้กล้องวงจรปิดครับ มาหนึ่งตัว งบประมาณ 8,000 บาท แจ้งให้ทราบ เว้าสู่กันฟัง พ่อตู้แม่ตู้ยกมืออนุโมทนาสาธุ อีกบ่กี่มื้อเดี๋ยวเข้าพรรษาครับ ได้จังหวะฝนบ่ตก หนังกลองเพลมา ลูกหลานจะพาพี่น้องซ่อมกลองเพลครับ ให้อยู่ในสภาพตีตึมตึมโลด เดี๋ยวนี้ดังปุ๊ก ตียามใดก็ปุ๊กปุ๊ก มื้อวานพี่น้องมาเที่ยวก็ตีปุ๊กปุ๊ก อีกบ่โดนเด้อครับ อย่าดังกระหึ่ม เต็มป่าดอนป่าเปื่อย นี่คือบุญกุศลกองใหญ่ ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่วครับ อนุโมทนาสาธุอีกรอบหนึ่ง เอาละครับ ไปทางอุทาหรณ์สอนใจ ถ้าพี่น้องมีข่าวด่วน ท่านรองสัง กดมาหลังไมค์ก็ได้ครับ ท่านรองสังกดมาหลังไมค์ก็ได้ แต่ว่าข่าว อบต. บ้านหม้อครับ อบต. บ้านหม้อ นำโดยท่านนายกต๋อง นายกชนะชน ใจขาน มื้ออื่น มื้ออื่นเป็นมื้อถวายเทียนพรรษาครับ แห่เทียนพรรษาของ อบต. บ้านหม้อ มื้ออื่น เริ่มต้นอยู่ปากซอย 9 ถนนใหญ่ ตั้งขบวนอยู่ปากซอย 9 แปดหมู่บ้านในตำบลบ้านหม้อ มีขบวนฟ้อนขบวนรำ มีรถแห่ แห่เทียนพรรษา เริ่มตั้งขบวนอยู่ปากซอย 9 บ้านหม้อ ซอยตรงข้ามกับทางเข้าบ้านขุมคำครับ ซอยตรงข้ามกับทางเข้าบ้านขุมคำ ปากซอย 9 นี่ ซอยตรงข้ามกับทางเข้าบ้านขุมคำ ปากซอย 9 จะตั้งขบวนอยู่หั่นแปดหมู่บ้าน มีขบวนแห่ ขบวนฟ้อน ขบวนรำ มีต้นเทียนครับ แห่ไปตามถนนใหญ่ แห่ไปตามถนนใหญ่ครับ เริ่มตั้งแต่ 7 โมงเช้าเป็นต้นไป แห่ไปตามถนนใหญ่ ไปเลี้ยวเข้าซอย 1 บ้านหม้อ ข้างวัดธรรมเจดีย์ หลังจากนั้นไปตามถนนริมโขง ไปจนฮอดวัดทางโค้งป่าสัก เลี้ยวเข้าวัดทางโค้งป่าสัก ทอดเทียนพรรษาอยู่หั่น ถวายเทียนพรรษาอยู่หั่น ขบวนฟ้อนขบวนรำ แปดหมู่บ้าน จะพร้อมหน้าพร้อมตา ตั้งขบวนตั้งแต่ 7 โมงเช้าอยู่ปากซอย 9 บ้านหม้อครับ นี่คือมื้ออื่น จาก อบต. บ้านหม้อ นายกต๋อง พร้อมทีมงานบริหาร นายกชนะชน ใจขาน พร้อม สอบต. พี่น้อง ทุกหมู่บ้านในแปดหมู่บ้านของตำบลบ้านหม้อ มื้ออื่น แจ้งให้ทราบ เว้าสู่กันฟัง อย่าลืม อย่าลืมมาให้กำลังใจ อย่าลืมมาเอาบุญนำกัน กับทางวัดทางโค้งป่าสัก ไปทอดอยู่หั่น ไปถวายเทียนพรรษาอยู่หั่น หลังจากนั้นลูกหลานจะเดินทางต่อไปร่วมงานท่านผู้ว่าพบสื่ออยู่ทางศรีเชียงใหม่ สองงานนำกัน ภาคเช้าอยู่ทางโค้งป่าสัก สวยมาจักหน่อยจะไปร่วมงานผู้ว่าพบสื่อ ผู้ว่าราชการจังหวัดหนองคายพบสื่อมวลชนทุกแขนง อยู่ทางศรีเชียงใหม่ หม่องเอิ้นว่าเดิ่นเบิ่งโขงเดิ่นเบิ่งเวียงก็ว่าได้ บริเวณนั้นครับ อยู่ร้านอาหารเพิ่น เป็นข่าวเอามาเว้าสู่กันฟัง แจ้งให้ทราบ นี่คือมื้ออื่นภารกิจ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกตื่น ขออนุญาตเดินทางต่อครับ กับอุทาหรณ์สอนใจ เหยื่อไฟไหม้โรงเบียร์ลาดพร้าว ตายเพิ่มมาอีกหนึ่งเป็น 37 ราย ขอแสดงความเสียใจกับครอบครัวพี่น้องเอ้ย ผู้เป็นพ่อเป็นแม่ เทิงไห้เทิงฮ้อง จักสิเฮ็ดจั่งใด เบิดแนวสิเว้า เบิดแนวสิว่า นี่คือไปหาอยู่หากินชีวิต หากินยามมื้อค่ำยามมื้อคืนครับ เป็นนักร้องนักแสดง เป็นนักดนตรี เบิดแนวสิเว้า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง พี่น้องไปพักต่างจังหวัด ไปเที่ยวหน้าฝน เป็นอุทาหรณ์สอนใจครับ ไปเที่ยวหน้าฝนครับ ไปพักอยู่รีสอร์ท ไปจังหวัดใดก็อย่าละ ภาคตะวันออก ภาคตะวันตก ภาคเหนือ ภาคใต้ พี่น้องไปเที่ยวต่างจังหวัดหน้าฝนนี่ครับ หน้าน้ำไหลหลากนี่ ถ้าไปพักรีสอร์ท เฮ็ดจั่งใดค่อยจะต้องถามซะก่อน ก่อนจะเข้าพัก รีสอร์ทพวกเจ้านี่ใกล้ภูเขาบ่ น้ำท่วมมาเป็นจั่งใด น้ำท่วมน้ำไหลหลากผ่านรีสอร์ทบ่ น้ำท่วมน้ำขังบ่ นี่ต้องถามเด้อครับ ถ้าบ่ถามเดี๋ยวปัญหามันเกิดคือจั่งเหตุการณ์นี้ครับ นอนพักอยู่รีสอร์ทนักท่องเที่ยว 48 คนครับ นักท่องเที่ยวไปเที่ยวจังหวัดจันทน์ อยู่ในเขตอำเภอมะขาม 48 คน เที่ยวกะเมื่อยพอแฮงแล้ว ยามมื้อเว็นครับ ยามมื้อเว็นเที่ยวกะเมื่อยแล้ว ยามมื้อคืน ห้วย 48 คน บาดนี้พักอยู่รีสอร์ท พี่น้องนึกถึงภาพ น้ำป่าจะมาใสไหลเฮิ่มเฮิ่มมาครับ เดิกๆ กำลังนอนหลับฝันหวานอยู่ น้ำป่าไหลหลากมา โอ้โห ระดับน้ำทะยานสูงกว่า 2 เมตรครับ คนนอนอยู่รีสอร์ท น้ำท่วมรีสอร์ท ไหลเข้ารีสอร์ท ได้ลุกได้ขนเข้าขนของหนีกันยามมื้อคืนครับ โอ้ โถ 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 คนอยู่ชั้นบนบาดนี้ก็ย้าน หนีแท้แม่ เฮาหนีแท้แม่ เฮือก็บ่เห็นบาดนี้ เฮือก็บ่มีพี่น้อง ทั้งเบิด ทั้งเบิดตกใจครับ แต่ว่าทั้งเบิดก็ยังขึ้นชั้นสอง พอได้อาศัยอยู่ปลอดภัยดี เพราะว่าฝนตกหนักกระทบชาวบ้านสามตำบล เห็นบ่ กลางเดิกเด้อครับนี่ น้ำไหลมาใสบ่ฮู้จัก ทะลักท่วมรีสอร์ท 2 เมตร ในขณะพี่น้องกำลังนอนหลับอยู่นะครับ น้ำท่วมนี่ มาแต่ไสอีกเนาะ หนีน้ำท่วมมาเจอน้ำ หนีเสือป่าจระเข้เนาะ เพิ่นสิว่า เพราะฉะนั้นต้องถามคักๆ นี่เด้อ ถ้าไปเที่ยวหน้าฝนว่า รีสอร์ทพวกเจ้านี่ น้ำท่วมบ่ มีโอกาสน้ำท่วม มีภูเขาสไลด์ ดินสไลด์บ่ ต้องถามคักๆ เสียก่อนเด้ เกิดเหตุการณ์ยามมื้อคืนมานี่ เมื่อยแอกแลกครับ นอนก็บ่ได้นอนบาดนี้ โอ้ย หนีน้ำท่วมอยู่เบิดคืน รีสอร์ทอีหยังบุ เพิ่นสิว่า ต้องถามต้องแจ้ง นี่คือเกี่ยวกับเที่ยวหน้าฝนครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่เหตุการณ์นี้เกิดทางเมืองอุดร ลูกเขยหล้าก็บ่อยากเว้าดอก เพราะว่ากำลังกินข้าวเช้าหลายคนครับ กำลังกินข้าวเช้าหลายคนพี่น้อง เหตุการณ์นี้เกิดแถวบ้านหนองนาคำครับ ตำบลหนองนาคำ อำเภอเมืองอุดร พี่น้องบอกว่า พวกรถนี่นะ บ่อยากเว้า แต่ว่าขออภัยครับ ขออภัยพี่น้อง กำลังกินข้าวเช้า รถดูดส้วม รถดูดส้วม หลังจากดูดส้วมเต็มเรียบร้อยครับ จักผู้ใดไปลักเทบาดนี้ เทอยู่ไส เทสิ่งปฏิกูลเน่าๆ เหม็นๆ ครับ ลงอยู่เทิงถนนคอนกรีต ถนนสายบ้านดอนผู้ ถนนสายบ้านดอนผู้ไปบ่อขยะ ซึ่งเป็นถนนที่สร้างแล้วใหม่ๆ ให้ว่าดำปื๊ด เหม็นก็เหม็น แมงวันตอมเพิงๆ โอ้ จักหยังเป็นหยังครับ ถนนสร้างแล้วใหม่ไปเทอยู่หั่น ผู้ใดไปหลอยเท บ่มีกล้องวงจรปิดจับภาพบ่ บ่ฮู้จักบ่ หม่องพี่น้องไปมา ไปหลอยเทได้จั่งใดครับ แสดงบ่ฮู้จักระเบียบวินัยการเทรถดูดส้วมเด้นี่ ผู้ใดไปหลอย ผู้ใดไปเฮ็ด โอ้ย ให้ว่าเหม็นกันเบิดหมู่บ้าน เห็นบ่ครับ ฝนตกใส่สะไปบาดนี้ จักหยังเป็นหยังไหลเข้าหมู่บ้านพร้อมว่าซั่นว่า กระทบต่อสุขอนามัยของหมู่บ้านของชุมชนครับ จั่งซี้ก็มีคือกัน โอ้ มีหลายรูปแบบเนาะพี่น้อง อันนี้บ่เคยพ้อก็พ้อ อันนี้บ่เคยเห็นก็เห็นครับ เจ้าคือบ่หาหม่องเทไว้รถดูดส้วม เป็นหยังคือไปหลอยเทซะนี่ เจ้าคือไปเทใส่นาเจ้าของพุ้น เทใส่สวนเจ้าของ ขุดหลุมไว้ซั่นตั่ว มีสวนมีนาเนาะ อันนี้เราว่าไปเทใส่ถนน อยู่ในบ้านเพิ่นเมืองเพิ่นครับ หลอยเทเอา ย้านคนมาเห็นฟ้าวเทฟ้าวหนีตั่วเนี่ย เอา เป็นข่าวครับ เอามาเว้าสู่ฟัง เดี๋ยวเพิ่นสืบได้ เดี๋ยวก็จับได้ครับ เดี๋ยวก็เห็นครับ จากเหตุการณ์มาทางเหตุการณ์นี้ ไทยเราสิมาขนหนีบ่ละบาดนี้ เพราะว่าน้ำสะฝนสะเบิดแล้ว เป็นข่าว จั่งซี้ก็มีคือกัน แต่ว่าเหตุการณ์ทางท่านรองสัง เทศบาลศรีใหม่ก็โทรมาด้านหลังไมค์เลยเด้อ จะบอกว่าเหม็นอยู่แถวใดครับ ความตายแขวนคอทุบบาดย่าง ตายใส่มื้อเข้าพรรษาพี่น้อง ตายใส่มื้อเข้าพรรษา ชีวิตของคนมันคือสั้นคักแท้ มันคือสั้นคักสั้นแน่เด้อครับ จักสิว่าจั่งใด เหตุการณ์นี้ครับ เกิดขึ้นแบบปัจจุบันทันด่วน เกิดขึ้นแบบใดครับ ผัวย่างไปส่งเมียข้ามถนน พี่น้อง ถนนมีเกาะกลางถนนครับ อยู่ในเมืองอยู่นี่ อยู่ในเมืองนะครับ ผัวย่างจับแขนเมียไปส่งเมียขึ้นรถสองแถว เพื่อเมียจะได้ไปเฮ็ดบุญ ไปถวายผ้าอาบน้ำฝนมื้อวานนี้ ไปวัด ฝ่ายผัวจะเตรียมเข้าของอยู่เฮือนอยู่บ้าน ผัวก็เลยบ่ได้ไป ให้เมียไปวัดผู้เดียว ผัวก็เลยจูงแขนเมียข้ามเกาะกลางถนน ย่างผ่านถนนเกาะกลางถนน เมียขึ้นรถสองแถวไปแล้วครับ รถสองแถวออกพอดี กำลังยุ่ยๆ ออก ฝ่ายผัวส่งเมียขึ้นรถสองแถว จับเข้าหยังเรียบร้อย เมียนั่งเรียบร้อยรถสองแถว ผัวย่างข้ามถนนมาครับ ข้ามกลับ ผัวย่างข้ามกลับ พี่น้องนึกถึงภาพครับ ผัวย่างข้ามถนนกลับมาหม่องเก่า จะกลับมาบ้านเจ้าของ ข้ามถนนหม่องเก่านั่นล่ะ หม่องเกาะกลางถนนนั่น ปรากฏว่ารถตู้แล่นมาครับ รถตู้แล่นมาตำผัวลอยเลี้ยวปึ๊บบาดเดียว รถกระบะแล่นนำก้นมาเหยียบผัวลาวตายคอเลาะ จักแม่นกรรมแม่นเวรอันใด ผัวไปส่งเมียขึ้นรถสองแถว เพื่อเมียจะไปทำบุญมื้อเข้าพรรษามื้อวานครับ หลังจากส่งเรียบร้อย เมียเรียบร้อย ขึ้นรถเรียบร้อย รถกำลังยื้อๆ ออก ผัวฟ้าวย่างกลับคืนมาครับ เกาะกลางถนนข้ามมาฝั่งนี้ รถตู้แล่นมาฟ้าวคือกัน รถตู้ก็เลยจักแล่นมาไส ตำลาวลอยล่าง ลอยล่างมาตกบุบลงไป รถกระบะแล่นก้นมาเหยียบลาวซ้ำ แปะแอดแลด ผัวตายคาที่ เมียสิไปเฮ็ดบุญได้บ่น้อบาดนี้เนาะ จักแม่นกรรมแม่นเวรอันใดพี่น้องเอ้ย เหตุการณ์นี้เกิดทางบ้านใดเมืองใดจังหวัดใด มาโพดมาเหลือแท้ ทางบางบัวทองจังหวัดนนทบุรี มื้อวานนี่ครับ ช่วงใด ตี 5:50 พอเมียจะไปเฮ็ดบุญเข้าพรรษาครับ มื้อวานนี่ 15 ค่ำ ผัวตายครับ สิได้ไปบ่พี่น้อง นึกถึงภาพก็แล้วกัน โอ้ย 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 แสดงความเสียใจนำครับ นี่คือความตายแขนทอด ทำคุณงามความดีไปได้ก็อย่าครับ ทุกอย่างทุกแนวฮอดมื้อมาแล้วว่า ตื่นยามมื้อเช้าเห็นหน้ากันค่อยว่ายัง ไปส่งเมียขึ้นรถกลับมาผัวตายจ้อย เบิดแนวเศร้า เป็นเรื่องเศร้าครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็เศร้าคือกัน เศร้าคือกันครับ พ่อเป็นลมเป็นแล้งกับหม่อง ลูกชายนักเพาะกายแข็งแรงครับ แข็งแรงคัก นักเพาะกาย กล้ามเป็นมัดเป็นมัด แค่กึ่งกล้ามซื่อ เนื้อเด้นดึบดับดึบดับดึบดับพุ้นนะ ลูกชายลาวนะ ถืกรถเก๋ง ลาวย่าง ลูกชายย่างข้ามแยกไฟแดงครับ จะไปออกกำลังกาย เพราะว่าเป็นนักเพาะกาย ย่างข้ามแยกไฟแดง รถมาแหกไฟแดง ตำลูกชายลาวตายคอเลาะ เพราะว่าออกพรรษาจะแต่งงานครับ ออกพรรษาจะเอาเมียแล้ว มื้อวานตำอยู่แยกไฟแดงครับ ลูกชายลาวแยกไฟแดงก็นึกว่าแม่นสิไฟแดงปลอดภัยครับ ไฟแดงนี่นี่ แหวกแหกไฟแดงครับ รถผู้ว่ารถเก๋งอะ จักเพิ่นฟ้าวไปหยังอีพ่อ ตำนักเพาะกายตายคอเลาะ พ่อนี่เป็นลมกับหม่อง โอ้ย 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 เบิดแนวสิว่า เห็นบ่ครับ เป็นจั่งซั้น นี่คือบ่ฮู้จักคำว่าไฟแดงไฟดำหยัง ย้อนความฟ้าว ย้อนความมักง่าย ย้อนความประมาท ย้อนว่าเจ้าของขับเก่ง อันนี้บอกว่าคู่กรณีเป็นลูกตำรวจนะ เพิ่นยังว่าต่ออยู่ ปาดโธ่ ลูกตำรวจก็กล้าขับฝ่าไฟแดงเนาะ พ่อเป็นจราจรบ่นี่เหรอ อ้าว เป็นข่าว เป็นข่าว เหตุการณ์นี้เกิดอยู่ต่างจังหวัด บ่แม่นทางบ้านเฮาครับ เอามาเว้าสู่กันฟังจักหน่อย ช่วงเข้าพรรษา นี่ทางกรุงเทพฯ ทางกรุงเทพฯ บุกจับหนุ่ม แบกหยังบ่แบก แบกตู้บริจาคของวัด เทอะเลอะเทอะเลอะออกไปครับ กล้องวงจรปิดจับภาพได้ เอาไปเฮ็ดหยังจับได้ เอาไปเล่นการพนัน เอาไปเล่นบ่อนออนไลน์ เพิ่นว่าจนเบิด ย่ามใจกลับมาเอาอีก รอบหนึ่งถืกจับได้เรียบร้อย ลักตู้แรกไปได้เงินไปเล่นออนไลน์เบิด กลับมาเอาตู้ที่สองครับ อยู่ในวัดดังทางกรุงเทพฯ บางเขน นี่คือลักตู้บริจาควัดเป็นข่าว เอามาเว้าสู่กันฟังพี่น้อง ราคาทองช่วงเข้าพรรษาเมื่อวาน ถืกลงไปบ่น้อยบ่หลาย 100 บาท พยากรณ์อากาศภาคอีสาน บ้านเฮาว่าจั่งใดครับ พยากรณ์อากาศภาคอีสานช่วงนี้เป็นช่วงวันหยุด รายงานหมากปาล์มยางพาราบ่มีรายงานกันเข้ามา ร้อยละ 60 ของพื้นที่ ตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น จังหวัดเลย หนองคาย บึงกาฬ หนองบัวลำภู อุดรธานี ชัยภูมิ ขอนแก่น โคราช บุรีรัมย์ สุรินทร์ นี่คือสภาพดินฟ้าอากาศ ไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน ของดีมีหน่อยครับ บักแตงโมพี่น้อง บักแตงโม แตงโม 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 แดงใจวาย มีประโยชน์หลายอย่างหลายแนวครับ บักแตงโมพร้อม ก็มีประโยชน์ แต่ว่าเพิ่นบอกว่า คนเป็นเบาหวานอย่ากินบักแตงโมหลายเด้อ คนเป็นโรคเบาหวานอย่ากินบักแตงโมครับ นี่คือคำว่าโรคเบาหวาน ของดีมีหน่อย เอามาเว้าสู่กันฟังไปแล้วครับผม มื้ออื่นพ้อกันใหม่ อย่าเจ็บอย่าจน ร่ำรวยโชคหมานตลอดไป ทำบุญย่อมได้บุญได้กุศล สวัสดีครับ เป็นหยังหยังอย่าเสียลืมชราอายผู้ลำดอง แม่นส่งเสียงใส่นิ้ว